އަދި މީތި އޮން ކުރަން ޖެހޭ. 49 ވަނަ ގައުމީ ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލްގަ ކްލަބް ވެލެންސިއާއާ ހުއްރިއްޔާ ސްޕޯޓްސް ކްލަބް ބައްދަލު ކުރާ މެޗް މާގިނަ އިރުތަކެއް ނުވެ ފެށޭނެ. އެ ޓީމް މިފަހަރުގެ ގައުމީ މުބާރާތުގަ ބައްދަލުކުރާ ހަތަރުވަނަ ފަހަރު. އެންމެ ފުރަތަމަ މެޗް 5-1ން ހުއްރިއްޔާ ކާމިޔާބުކޮށްފަވަނީ. ދެވަނަ މެޗް 1-1ން އެއްވަރުވެފަވަނީ. ތިންވަނަ މެޗް 2-1ން ހުއްރިއްޔާ ކާމިޔާބުކޮށްފަވަނީ. ގައުމީ މުބާރާތުގަ މިފަހަރު މި ދެ ޓީމް ބައްދަލުކުރި ތިން ފަހަރު، އަދި މިހާތަނަށް ބައްދަލުކުރި ތިން ފަހަރުގެ ތެރެއިން އެއްފަހަރު ވެސް ކްލަބް ވެލެންސިއާ މޮޅުވެފައެއް ނެތް. އެހެންނަމަވެސް ވެލެންސިއާގެ ކުޅުން ބައެއް މެޗްތަކުގަ ހުރާއަށްވުރެ ރަނގަޅު ކަމަށް ބައެއް ފަރާތްތަކުން ފާހަގަކޮށްފައިވޭ. ކޮންމެއަކަސް މި ދެ ޓީމަކީ މިފަހަރުގެ މުބާރާތުގަ އެހެން ޓީމްތަކާ އެންމެ ތަފާތު ބޮޑު ދެ ޓީމް. ހުއްރިއްޔާ ވަނީ 22 ޕޮއިންޓާއެކު މިފަހަރު ފުރަތަމަ ފަހަރަށް ލީގް ޗެމްޕިއަންކަން ވެސް ހޯދާފަ. ކްލަބް ވެލެންސިއާ މިފަހަރު ލީގްގެ ރަނަރަޕްކަން ލިބުނީ އެއީ 21 ޕޮއިންޓާއެކު. ޓޭބަލްގެ އެންމެ ކުރި ހޯދި ދެ ޓީމް މިފަހަރުގެ ފައިނަލަށް ވެސް ދަތުރުކޮށްފަ މިވަނީ. ހުއްރިއްޔާ ފައިނަލަށް އައިސް ވަނީ ކްލަބް ވެލެންސިއާ ބައްދަލުކޮށް 2-1ން މޮޅުވެގެން ކްރޮސް މެޗުގަ. ވެލެންސިއާ ފައިނަލަށް އައިސް ވަނީ ހުއްރިއްޔާ އަތުން ބަލިވުމާއެކު ވެސް ތިންވަނައާ ހަތަރުވަނައާ ކުރިމަތިލުމުން މޮޅުވި ކްލަބް ނިއު ލެގޫންސާ ވާދަކޮށް 4-1ން މޮޅުވެގެން ފުދޭ ވަރަކަށް ތަފާތު ބޮޑު ނަތީޖާއަކުން ނިއު ލެގޫންސް ބަލިކުރުމަށްފަހުގަ ވެލެންސިއާ ފައިނަލުން އައިސް ވަނީ އަނެއްކާވެސް ހަތަރުވަނަ ކުރިމަތިލުމަކަށް ހުއްރިއްޔާއެކު ހަތަރުވަނަ ކުރިމަތިލުމަކަށް ފުރުސަތު ހޯދާފަ މިވަނީ. މިއަދުގެ މެޗަށް ކްލަބް ވެލެންސިއާ ނެރެފައިވާ ފުރަތަމަ 11އަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ދެ ބަދަލެއް އެބަ ފެނޭ. އަޅުގަނޑުމެންނަށް ވެލެންސިއާގެ ގޯލް ބަލަހައްޓާތީ މި ފެންނަނީ ހުސެން ހަބީބް، ޖާޒީ ނަމްބަރ 21. އާއްމުކޮށް ވެލެންސިއާ ގޯލް ބަލަހައްޓަމުން އަންނަ ހަސަން ރަޝީދު މިއަދު މި ފެންނަނީ ބަދަލު ކުޅުންތެރި ގޮތުގަ ބެންޗުން. ހުސެން ހަބީބަކީ މި ދެ ޓީމް އެންމެ ފަހުން ކްރޮސް މެޗުގަ ބައްދަލު ކުރި ފަހަރުވެސް ވެލެންސިއާ ގޯލް ބެހެއްޓި ކުޅުންތެރިޔާ. ދެން ފެންނަ ބަދަލަކީ ވެލެންސިއާ ކެޕްޓަން ބިންމާ އަބްދުﷲ ވަހީދު ސަސްޕެންޑް ކުރެވިފަ ވުމާއެކު އެ ތަނަށް ލައިފަ ކުޅުންތެރިއެއް. އަޅުގަނޑުމެންނަށް އާ މޫނަކަށް މި ފެންނަނީ ނުވަތަ ބަދަލު ކުޅުންތެރި ގޮތުގަ މި ފެންނަނީ މަރުޒޫޤް. ދެ ބަދަލު މި ފެންނަނީ. ހުއްރިއްޔާ ބަލާއިރު އަޅުގަނޑުމެންނަށް އެފަދަ އެއްވެސް ބަދަލެއް ނުފެނޭ. ކިކް އޮފް ކުރަނީ ހުއްރިއްޔާ. މައުސޫމް އަދި ޝިހާމް. މައުސޫމް ޝިހާމް. އަބުޅޯ. މިއަދުގެ ފައިނަލް މެޗުގަ ދެ ޓީމުގެ ކުޅުމާ އަދި ރޭވުންތެރިކަމާ އެނޫންވެސް ބާވަތުގެ ޓެކްނިކަލް ކަންތައްތަކާ ބެހޭ ގޮތުން ބެލުންތެރިންނަށް މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެންނާއެކު މި އިންނެވީ ރާއްޖޭގެ ފުޓްބޯޅައިގެ ކުރީގެ ކުޅުންތެރިން މިހާރުގެ ކޯޗެއް ހީނާ ސަލީމް. މީގެ ކުރިންވެސް އަޅުގަނޑުމެންނަށް ޓީވީން ފައިނަލް މެޗްތަކުގެ މައުލޫމާތު ގެނެސްދެއްވާ ފަރާތެއް. މިއަދުގެ މެޗުގެ ރެފްރީކަން ކުރަމުން ގެންދަނީ އަލީ ސަލީމް. ހުއްރިއްޔާ ގެއްލުން ލުއްޑަ. އަބުޅޯ ފަހަތަށް މިދިޔައީ. މެދުތެރެއިން ހީނާ. ވެލެންސިއާ ކެޕްޓަން އަބްދުﷲ ވަހީދު ސަސްޕެންޑް ކުރެވުމާއެކު މިއަދު ކެޕްޓަން ބޭންޑް އަޅައިގެން ކުޅަމުން މިގެންދަނީ އިސްމާއިލް އާސިފް. ހީނާ. މިފަހަރު އަލީ އުމަރަށް ބޯޅަ ލިބުމުގެ ކުރިން ހުއްރިއްޔާގެ ކޭޑީ ބޯޅަ ދިފާއުކޮށްފަ ބޭރުކޮށްލި. މެޗުގެ ފުރަތަމަ މިނިޓުގެ ތެރޭގަ ވެލެންސިއާ ލިބިފައިން ކޯނަރެއް. ކޯނަރ ނަގަން މިދަނީ މަރުޒޫޤް. ފުޓުބޯޅަ ދަނޑު މަޝްހޫރު ނަމަ މަރޭ. ވެލެންސިއާގެ ފުރަތަމަ ކޯނަރ މަރޭ. ވަރިޗަށް ގޯލް ކުރިމައްޗަށް ހުރަސްވެގެން ދިޔަ. އަނެއްކާވެސް ވެލެންސިއާ ކުޅުންތެރިން ނިޒާމް ވެންނަސް ފަހަރު ތަންކޮޅެއް މަތިވި. ހީނާ އަޅުގަނޑުމެންނަށް މިއަދު އެބަ ފެނޭ ވެލެންސިއާ ކުރިން ފާހަގަކުރި ފަދައިން ދެ ބަދަލެއް، ގޯލް ކީޕަރ ބަދަލުވެފަ އަދި މެދުތެރެއިން އެންމެ ހިތްވަރުކުރާ އެއް ކުޅުންތެރިޔާ ކެޕްޓަން އަބްދުﷲ ވަހީދު ވެސް ނުފެނޭ. މި ދެ ކުޅުންތެރިން ނެތި މިއަދުގެ މެޗަށް ނުކުންނައިރު، މި ފައިނަލް މެޗަށް ނުކުންނައިރު ހީނާގެ ނަޒަރުގަ ވެލެންސިއާ ކުރީގަ ކުޅެފައިވާ މެޗްތަކާ މިއަދުގެ މެޗާ ދޭތެރޭގަ ވެލެންސިއާ ކޮންކަހަލަ މުހިއްމު ރޭވުންތެރިކަމުގަ ކޮންކަހަލަ ބަދަލުތަކެއް ގެންނަން ޖެހޭނެ ކަމަށް ފެންނަނީ؟ މިހާރު ބިންމާ އަބްދުﷲ ނެތްތަނަށް މިއަދު ކުޅަމުން މިގެންދަނީ ތޮއްޑޫ. ތޮއްޑޫ ކިހިންޏާ ފޯވަޑް ލައިނަށް ކުޅޭ ކުޅުންތެރި. އޭގެ ބަދަލުގަ ވެލެންސިއާ ފޯވަޑް ލައިނަށް މި ކުޅެނީ ކުޑަހީނާ ގާތްގަނޑަކަށް ހަމަ މެދަށް ކަހަލަ ގޮތަކަށް. ދެން އަލީ އުމަރު، ކުޑަޖަޑާ މިކަހަލަ ގޮތަކަށް މި މީހުން މިތިބީ. ދެން މިޑްފީލްޑަށް ކުޅަމުން މި ގެންދަނީ އޭގެ އިތުރުން އައްސަދު، ޗިލާޗި އައްޔަ، މަރުޒޫޤް ވާތް ފަރާތުން ބޭރަށް މި ކުޅެނީ. ދެން މާކަރެއް ގޮތުގަ މި ކުޅެނީ ނިޒާމްބެ. އޭނަ އެ ކުޅެނީ މާކަރެއް ގޮތުގަ އަޅުގަނޑަށް ހީވަނީ މުޅިން އަލަށްހެން އެ ކުޅެނީ. އެހެންނަމަވެސް ނާޒިމް އެ ކުޅެނީ ހަމަ ކުރިންވެސް ކުޅޭ ދެން ލާސްޓް ޑިފެންސް ކުޅެނީ ވަރަށް އެކްސްޕީރިއަންސް ކުޅުންތެރި. އެހެންނަމަވެސް އޭނައަކީ މުޅިން 100% ފިޓް މީހެއް ނޫން. އެހެންނަމަވެސް ފުދޭވަރަކަށް ރަނގަޅަށް މި އަހަރު ކުޅެމުން ގެންދާ ކުޅުންތެރިން އޭނައަކީ. އެހެންވީމަ، ކުރީ މެޗާ އަޅުވާ ބަލާއިރު ގާތްގަނޑަކަށް ޓީމް އަނެއްހެން މާބޮޑުތަން ބަލިކަމަކަށް ނުފެނޭ އަޅުގަނޑު ބުނާނެ. ހުއްރިޔާ ގެއްލުން. އަބުޅޯ. އައްޔަ. މަރޭ. ހީނާ. މެދުތެރޭ ހުރި އައްޔަ އަނެއްކާވެސް. ލުއްޑާ. ތަން ސިލާޗަ ބޯޅަ ހޯދި ނަމަވެސް ބޯޅަ ލިބުނުއިރު ވެލެންސިއާ ކުޅުންތެރިން ފައުލް ކުރެވުނީ. ހުއްރިޔާގެ ޓީމަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ރާއްޖޭގެ ގައުމީ ޓީމުން ފެނިފައިވާ މޫނުތައް ފުދޭވަރަށް ގިނަ ކަމަށް ފާހަގަކުރެވޭ. އެހެންކަމުން މުބާރާތުގެ އެންމެ ވަރުގަދަ ޓީމަކަށް، އެންމެ ތަޖުރިބާކާރު ޓީމަކަށް މިހާރު ބެލެމުން މި އަންނަނީ ހުއްރިޔާ. ހުއްރިޔާ ކުޅުންތެރިންގެ ތެރެއިން އެންމެ ކުރިއަށް ކުޅެމުން އަންނަ އަލީ ޝިހާމް އަދި މައުސޫމަކީ ގައުމީ ޓީމުގެ ހިމެނުނު ކުޅުންތެރިން. މީގެ އިތުރަށް ފަހަތަށް ބަލާއިރު ހުއްރިޔާގެ ގޯލްކީޕަރ އިސާގް އީސާއަކީ ރާއްޖޭ ގައުމީ ޓީމުގެ ވެސް މިހާރު ކީޕަރ. އެންމެ ފަހުން ރާއްޖޭ ގައުމީ ޓީމް ބޭރަށް ކުރި ދެ ދަތުރުގަ ވެސް ރާއްޖޭން އެންމެ ފާހަގަކުރެވުނު ކުޅުމެއް ކުޅެފައިވާ ކުޅުންތެރިޔަކީ އިސާގް. މީގެ އިތުރުން ހުއްރިޔާގެ ފަހަތަށް ކުޅެމުން އަންނަ ޔޫޓޭއާ މެދުތެރެއިން އަބްދުﷲ އިބްރާހީމަކީ ވެސް ފަހަރުގެ ގައުމީ ޓީމުގަ ހިމެނުނު ކުޅުންތެރިން. ޔޫޓޭއަކީ ވެސް ގައުމީ ޓީމުގެ ހުރިހާ މެޗެއް ކަހަލަ ގޮތަކަށް ކުޅެފައިވާ ކުޅުންތެރިއެއް. ވެލެންސިއާ ބަލާއިރު ގައުމީ ޓީމުގެ ހިމެނިގެން ގޮއްސަ ވަނީ އަލީ އުމަރު އަދި ބިންމާ އަބްދުﷲ ވަހީދު. މީގެ ތެރެއިން ނާޒިމް. މީގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މިއަދު މެޗުގަ ފުލްކޮށް ކުޅެމުންދާ ތިން ފެނޭ ނާޒިމާ އަލީ އުމަރާ. ފަހަރު ހުއްރިޔާގެ ކްރޮސް މާ ރަނގަޅަށް ގޯލް ކުރިމައްޗަށް ނަގާ ދެވަރެއް ނުވި. ނާޒިމް. ނާޒިމް ފޮނުވާލި ބޯޅަ ފަހަރު ހުއްރިޔާ ކުޅުންތެރިއެއްގެ ފައިގަ ޖެހިފަ ބޭރުވުމުގެ ސަބަބުން އެއްލުން ލިބިފަ އޮތީ ވެލެންސިއާއަށް. ކުރީގަ ނަންގެނެވުނު ތިން ކުޅުންތެރިންގެ އިތުރަށް ދެން ގައުމީ ޓީމުގެ ހިމެނުނު ވެލެންސިއާގެ އަނެއް ކުޅުންތެރިޔަކީ ތޮއްޑޫ ނިޒާމް. އޭނަ ރާއްޖެ ކުޅުނު އެންމެ ފަހު މެޗުގަ ސަސްޕެންޑް ވެފައި ހުރުމުގެ ސަބަބުން އެ މެޗުގަ ނުކުޅެ. އެހެންނަމަވެސް ދެން ރާއްޖެ ކުޅުނު ކޮންމެ މެޗެއްގަ ތޮއްޑޫ ނިޒާމް ވަނީ ކުޅެފަ. މި ދެ ޓީމަކީ ވެސް ކުރިން ދެންނެވުނު ފަދައިން ގައުމީ ޓީމުގަ ހިމެނޭ ކުޅުންތެރިން ފުދޭވަރަކަށް ގިނަ ދެ ޓީމު. އެހެންނަމަވެސް ތިލަފަތް ތަންކޮޅެއް ބުރަކޮށް މި ފެންނަނީ ހުއްރިޔާ ކޮޅަށް. ކްލަބް ވެލެންސިއާ މިއަދުގެ ފައިނަލް މެޗަށް ނުކުމެފައި މިވަނީ މިދިޔަ ސީޒަނުގަ އެމީހުން ހޯދި ތަށި ދިފާއުކުރުމަށް. ކްލަބް ވެލެންސިއާއަކީ ގައުމީ މުބާރާތުގެ އެންމެ ފަހުގެ ޗެމްޕިއަން. މި ފަހަރުގެ ޗެމްޕިއަންކަން މިއަދުގެ މެޗް ވެލެންސިއާ ކާމިޔާބު ކުރެވިއްޖެނަމަ، މީ ވެލެންސިއާ ޖެހިޖެހިގެން ޗެމްޕިއަންކަން ލިބޭ ދެވަނަ ފަހަރު ކަމަކަށް ވާނެ. މީގެ ކުރީގެ ވެލެންސިއާ ރެކޯޑުތަކަށް ބަލާއިރު ވެލެންސިއާ ގައުމީ ތަށި ޖެހިޖެހިގެން ދެ ފަހަރު ކާމިޔާބު ކުރެވިފަވޭ. މިއަދުގެ ފައިނަލަކީ ހުއްރިއްޔާ ބޮޑު މުބާރާތެއް ފައިނަލް ކުޅޭ ހަތަރުވަނަ ފަހަރު. މީގެ ކުރިންވެސް އެއްފަހަރު ގައުމީ މުބާރާތުގެ ފައިނަލްގަ ހުއްރިއްޔާ ވަނީ ކުޅެފަ. އެފަހަރު ނިއު ރޭޑިއަންޓުން ބަލިވި. ދެން ހުއްރިއްޔާ ކުޅުނު ފައިނަލަކީ އެފްއޭ ކަޕްގެ ފައިނަލް. އެފަހަރުވެސް ނިއު ރޭޑިއަންޓުން ބަލިވި. ހުއްރިއްޔާ ކުޅުނު ތިންވަނަ ފައިނަލަކީ ޕޮމިސް ކަޕްގެ ފައިނަލް. އެފަހަރު ވިކްޓްރީއާ ވާދަކޮށް މޮޅުވެގެން ފުރަތަމަ ފަހަރަށް ހުއްރިއްޔާ ވަނީ ޕޮމިސް ކަޕް ކާމިޔާބު ކޮށްފަ. ހުއްރިއްޔާ ހިމެނުނީ ރާއްޖޭގެ އަތޮޅުތަކުގެ ތެރެއިން އައި ޓީމެއްގެ ތެރެއިން ޕޮމިސް ކަޕް ގެންދިޔަ ފުރަތަމަ ޓީމު ކަމުގަ. ހުއްރިއްޔާ ރާއްޖޭގެ ފުޓްބޯޅައިގެ އާ ރިކޯޑެއް ވެސް ވަނީ ލިބިފަ. މިފަހަރުގެ ގައުމީ މުބާރާތުގެ ތަށި ހޯދުމަށް ހުއްރިއްޔާ އަޒުމް ކަނޑައަޅާފައިވާއިރު، އެ ޓީމް ގައުމީ މުބާރާތުގަ މިހާތަނަށް ކުޅުނު އެއްވެސް މެޗަކުން ބަލިވެފައެއް ނެތް. ހަމައެކަނި ގައުމީ މުބާރާތުގައެއް ނޫން، އެފްއޭ ކަޕްގެ ސެމީ ފައިނަލްގަ ކްލަބް ވެލެންސިއާ ވާދަކޮށް ދެރަވި ފަހުން އަދި މި ދަނޑުގަ ހުއްރިއްޔާ ބަލިވެފައެއް ނެތް. ބަލި ނުވެ، ޕޮމިސް ކަޕް ޗެމްޕިއަންކަން ހޯދާ ރާއްޖޭގެ ގައުމީ މުބާރާތުގަ ޕޮއިންޓް އުސޫލަށް ކުޅެވުނު ދެ ބުރުގެ ތެރެއިން އެއްވެސް މެޗަކުން ބަލި ނުވާ ލީގް ޗެމްޕިއަންކަން ވަނީ ހޯދާފަ. ލީގް ޗެމްޕިއަންކަން ހޯދުމަށްފަހު ދެން ހުއްރިއްޔާ ކުރިމަތިލާފައިވަނީ ގައުމީ މުބާރާތް ވެސް ކާމިޔާބު ކުރުމަށް. މިކަން ކުރުމަށް ނުކުންނައިރު، މި ސީޒަނުގެ މި ދެ ޓީމުގެ ބައްދަލުކުރުންތަކުގެ ތެރެއިން ގިނަ މެޗްތައް ކާމިޔާބުކޮށްގެން ހުއްރިއްޔާ ފުދޭވަރަކަށް ބޮޑު އެޑްވާންޓޭޖެއް ވެސް ލިބިފަ މިވަނީ. ކުރިން ދެންނެވި ފަދައިން މި ދެ ޓީމު ކުރިމަތިލުމުގެ ތެރެއިން ވެލެންސިއާ އެއް މެޗް ޑްރޯ ކުރެފަވަނީ 1-1ކުން. އިބްރާހިމް ހަލީމް، ތޮއްޑޫ ނިޒާމަށް. އަނެއްކާވެސް ނިޒާމަށް. ފާރު މަންސޫރު ބޭރުކޮށްލި. އެދު ވެލެންސިއާ އިބްރާހިމް ހަލީމް. ހީނާ، މި ދެ ޓީމުގެ ކުރިމަތިލުންތަކުގެ ވާހަކަ ވަރަށް ގިނަ މީހުން ދައްކާ. މި ސީޒަނަށް ޚާއްޞަކޮށް ފުރަތަމަ މެޗް 5-1ކުން ހުއްރިއްޔާ ކާމިޔާބު ކުރި، ދެވަނަ މެޗް 1ކުން އެއްވަރުވި. ދެން ތިންވަނަ މެޗް 2-1ކުން ކާމިޔާބު ކުރި. މި ދެ ޓީމު މިހާތަނަށް މި މުބާރާތުގަ ތިން ފަހަރު ކުރިމަތިލާއިރު ހީނާއަށް މި ދެ ޓީމުގެ ފެންވަރު އަޅާ ކިޔާއިރު ހީނާ ކޮން ގޮތަކަށް ބާ ފާހަގަކުރެވިފަ ވަނީ؟ ކޮން ކަންތައްތަކެއް ބާ މި ދެ ޓީމުގެ ޚާއްޞަ ކަންތައްތަކެއް އަދި ޚާއްޞަ ނޫން ކަންތައްތަކެއް ފާހަގަކުރެވިފަ ވަނީ؟ މި މުބާރާތުގެ އެވްރެޖް ގޮތެއްގަ ހުރާ ގާތްގަނޑަކަށް އަންނަނީ ހަމަ އެއް ސްޓޭންޑަޑަކަށް ކުޅެމުން. އެހެންނަމަވެސް ވެލެންސިއާގެ މުޅި އެވްރެޖް ހުރިހާ މެޗަކަށް ހަމަ އެއްވަރެއް ނޫން. އޭގެ ބަދަލުގަ ވެލެންސިއާ އެބަހުރި ވަރަށް ރަނގަޅު ގޭމްތަކެއް ކުޅެފަ. އޭގެ ބަދަލުގަ ވަރަށް ދެރަ ގޭމްތަކެއް އެބަހުރި ކުޅެފަ. އެހެންނަމަވެސް ވެލެންސިއާ ކުޅުމުގަ މީގަ މި އިންނަނީ ބޮޑަށް ހަމަލާގަނޑު ފުދޭވަރަކަށް ރަނގަޅަށް އަޅުގަނޑު ބުނާނީ އެމީހުންގެ އިންނަދެއް. އޭގެ ބަދަލުގަ ހުރާގެ ޑިފެންސް ލައިން ފުދޭވަރަކަށް އޯގަނައިޒް ވެފަ، އެމީހުންގެ މެދުތެރެވެސް އޯގަނައިޒް ވެފަ. މި ބައިބައި ވަރަށް ރަނގަޅަށް ހުރާގެ މި އޮންނަނީ. މި ތަފާތު ދެ ޓީމް ކުޅޭއިރު ހަމަ ތަފާތު ދެގޮތް މި އޮންނަނީ ދެ މީހުންގެ މޮޅުކަން. އޭގެ ބަދަލުގަ ވެލެންސިއާގެ އެޓޭކިން މިހާރު މިޑްފީލްޑެއް ގޮތުގަ މި ކުޅެނީ ކުޑަހީނާ. އެ އަސްލު ބުނާނީ ފުދޭވަރަކަށް ރަނގަޅު ބަދަލެކޭ އެމީހުން ގެނެސް އެއިން. އޭގެ ސްޓްރައިކަރުން ފުދޭވަރަކަށް ރަނގަޅޭ ވެލެންސިއާ ޓީމުގެވެސް. އިބްރާހިމް ހަލީމް ނަގާދޭ މަސައްކަތް ހުރަސް މިފަހަރު ހުރިހާ ކުޅުންތެރިންގެ ދިފާއަށް ޖެހި ބޭރުވި. ދެވަނަ ކޯނަރ ވެލެންސިއާ. ތިންވަނަ ކޯނަރު. ތިނެއް. ތިންވަނަ ކޯނަރު. ފަހަރު ކޯނަރު މިދަނީ މަރުޒޫކް. ދެ ޓީމުގެ ކުޅުންގަނޑަށް ބަލާއިރު އަދި ހުރިހާ ހާފް ތެރޭގަ ގިނައިރު ބޯޅަ ހިފަހައްޓައިގެން ހަމަލާ އުފެދޭތޯ ބޮޑަށް މަސައްކަތް ކުރަމުން ދާތީ ފެނޭ ވެލެންސިއާ. ވެލެންސިއާ ކޯނަރ މަރުޒޫކް މިފަހަރުވެސް ތަންކޮޅެއް ބޭރަށް ނަގާދެވުނީ. ސީދާ ޗޭންޖް. މަރުޒޫކަށް ދޭން ޖެހެނީސް މަރުޒޫކަށް ލިބޭ ވަރަށް ނުވެ ބޭރު އެއްލުން ހުއްރިއްޔާ. ހީނާ، ބައެއް ފަރާތުން ފާހަގަކުރާ ގޮތުގަ މިފަހަރުގެ މުބާރާތުގަ ވެލެންސިއާގެ ޑިޕާޓްމަންޓްތައް ފުދޭވަރަކަށް ހީނާ ދެންމެ ފާހަގަކުރެއްވި ފަދައިން މެދުތެރެ އަދި ކުރި ބޮޑަށް ފާހަގަކުރެވޭ. ވެލެންސިއާގެ ފަހަތާ ދޭތެރޭގަ އެހާ ޚާއްޞަ ކަމާއެކު މީހުން ފާހަގަނުކުރާ ސަބަބަކީ ކޮބައިކަމަށް ހީނާ ލަފާކުރަނީ؟ ވެލެންސިއާ ފަހަތުގަ އެތިބެ ކުޅުންތެރިން ތަކަކީ ފުދޭވަރަކަށް ޑިފެންސިވް ރޯލް ރަނގަޅަށް ކުޅޭ ބައެއް. އެހެންނަމަވެސް އެމީހުންނަކީ އެވްރެޖް ގޮތެއްގަ ހުރިހާ މެޗްތަކެއް އެގޮތަށް ކުޅޭ ބަޔަކަށް ނުވާތީވެ އެމީހުންގެ ކުޅުން އެގޮތަށް ފާހަގަ ކުރެވިގެން ނުދަނީ. އޭގެ ބަދަލުގަ އެމީހުންގެ މިޑްފީލްޑް ފޯވަޑް ލައިނުގަ ތިބި ކުޅުންތެރިންނަކީ ވަރަށް ފުދޭވަރަކަށް ރަނގަޅު ގޭމްތަކެއް ކުޅެފަ ތިބީމަ އެމީހުންގެ މޮޅު ވާހަކަ މި ދެކެވެނީވެސް. އަލީ އުމަރު. އަލީ އުމަރު ކާރިގެ މޮޅެނީ. ޔޫއްޓެ، ހީނާ. ނޭ، ފަހަރު ދޭ ވަރަށް ނެތަނަ އަބުޅާ ޖައްސާވެ. ޔޫއްޓެ. ދެވަނަ ފަހަރަށް ބޯޅަ ލިބޭ ވަރަށް ނުވި. ކުރިއަށް ގެއްލުން. ހަސަން އާމިރު، އަލީ އުމަރު، އަރައިނަ ކޮންޓްރޯލް ކުރެވޭ ނުވި. ފާދުގަ ކޭޑީ. މައުސޫމް، މައުސޫމް ކަރެ ނާޒިމް. މޫސޭ. އަނެއްކާވެސް މޫސާ. މޫސާއަކީ ޓީމު ލައްވާ ކުޅުވާ އިސް ކުޅުންތެރިޔާ. ޑުޑާ އައްޔަ. ކުރިއަށް ނުރައްކާތެރި ކުޅުންތެރިޔާ އަނެކޭ އަލީ ޝަފީޤް. އެކަން މައުސޫމް. މިފަހަރު އަޝްރަފަށް ލިބުނު އޮފްސައިޑް. ހުއްރިޔާގެ 5 ނަމްބަރު އިބްރާހިމް އަޝްރަފް މީ އޭނަ ކުޅޭ ފުރަތަމަ ފައިނަލް. މީގެ ކުރިން އޭނަ ކުޅެފަވާ ކްލަބަކީ އޯކިޑް ސްޕޯޓްސް ކްލަބް. އޯކިޑަށް ފަހުގަ އަޅުގަނޑުމެންނަށް އޭނަ މި ދަނޑުން ނުފެނި ދިޔުމަށް ފަހުގަ މި ސީޒަންގަ އަނެއްކާވެސް ހުއްރިޔާ މި ފެންނަނީ. ފުދޭވަރަކަށް މަސައްކަތް ކުރާ ހަލުވި ކުޅުންތެރިއެއް. މެދުތެރެއަށްވެސް އަދި ފޯވާޑް ލައިންގަވެސް ވަރަށް މަސައްކަތް ކުރާ ކުޅުންތެރިޔާ. އައްޔަ ބާރަށް ފޮނުވާލި އެހެންނަމަވެސް މިފަހަރު އިސާގު ފައިގަ ޖެހިފަ ބޭރަށް ނުކުތީ. އިސާގު ފުދޭވަރަކަށް ހުޝިޔާރު ކީޕަރެއް. ވެލެންސިއާ އެމީހުންގެ ފުރަތަމަ ނުރައްކާތެރި ހަމަލާ މި އުފެއްދީ. އެމެކަ އަލީ އުމަރު ބޯޅަ ކުރިއަށް ފޮނުވާލި ސާގާ ފޮނުވާލެވުނީ. ސާގަކީ ވަރަށް ހުޝާރު ގޯލް ކީޕަރެއް. އެކަން ދެންމެއަކު ހަމަލާއިން ވެސް ސާބިތުވެގެން މިދިޔައީ. ވެލެންސިއާގެ ހަތަރު ވަނަ ކޯނަރ. ފާރުސް ކޯނަރ ނަގަން ގޮއްސަ މިހިރީ މަރްޒޫކް. ސިރާޖް ފޮނުވާލި ބޯޅަ މިފަހަރު އަބުޅޯ ގައިގަ ޖެހިފަ އަނެއްކާވެސް ކޯނަރަކަށް. ފަސްވަނަ ކޯނަރ. ވެލެންސިއާ ވަރަށް ގާތްގާތުގަ ވަރަށް ގިނަ ކޯނަރތަކެއް ދީފަ މިވަނީ. އަދި މި ކޯނަރަކުން މާ ނުރައްކާތެރި ހަމަލާއެއް ނުފެއްދޭ. ވެލެންސިއާ މި މުބާރާތުގެ މިހާތަނަށް ކުޅެފަ ހުރި ގިނަ މެޗްތަކަށް ބަލާއިރު، ފުރަތަމަ 15 މިނެޓަކީ އާންމު ގޮތެއްގަ ވެލެންސިއާ ވަރަށް އިދިކޮޅު ޓީމަށް ޕްރެޝަރ ކުރާ މެޗެއް ކަމުގަ ފާހަގަކުރެވިފަވަނީ. މަދު މެޗެއް ފިޔަވާ މިއަދު މެޗުވެސް އެކަހަލަ ގޮތެއް ފެންނަމުން މިދަނީ. ފުރަތަމަ 15 މިނެޓް ތެރޭގަ ބޮޑަށް އެޓޭކް ކުރަމުން މިގެންދަނީ ވެލެންސިއާ. ނިޒާމް ބޯޅަ ޖައްސާ ބޭރުކޮށްލި އެއްލުން ހުއްރިއްޔާ. އައްޔަ. އެކަރ އާމިރު. ފަރު އާމިރު. ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ އޭނަ ކުރެވުނު ކުށަކުން ޖެހުން ލިބިފަ މިއޮތީ ހުއްރިއްޔާ. މެޗުގެ ފުރަތަމަ ރީނދޫ ކާޑް ވެލެންސިއާގެ ފަހަތު ކުޅެމުން 11 ނަމްބަރު ހަސަން އާމިރު. ހަސަން އާމިރަކީ އަޅުގަނޑު އެންމެ ފުރަތަމަ އެންމެ ފުރަތަމަ ވެސް މި ފެންވަރުގަ ކްލަބް ވެލެންސިއާއިން ފާހަގަކުރެވުނު ކުޅުންތެރިއެއް. ބޮޑަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ ފުރަތަމަ އެފްއޭ ކަޕް މުބާރާތުގެ ޗެމްޕިއަންކަން ވެލެންސިއާއަށް ލިބުނު އަހަރު ވެލެންސިއާއިން ވިދާޅުވި ކުޅުންތެރިއެއް ގޮތުގަ. އެފަހުން ދެތިން އަހަރު ކުޅެފަ ކުޑަކޮށް ފަނޑުވެފަ. އަނެއްކާ ބައެއް ފަހަރު އެހެން ކްލަބްތަކުން ވެސް ފެނިފަ. މުޅިން އާމިރުގެ ތަރި އޮއްސިގެން ދިޔަކަމަށް ގިނަ ބަޔަކަށް ހީކުރެވިފަވަނިކޮށް އަނެއްކާވެސް އޭނަ މިވަނީ އެނބުރި އައިސްފަ. ވެލެންސިއާ ކުޅުންތެރިންގެ ތެރެއިން އެންމެ ގިނަ ދުވަހު ކުޅެފަވާ އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިޔަކީ މިހާރު އާމިރު ކަމުގަ ދެންނެވިދާނެ. މި ފަހަތަށް މިހާރު ކުޅުން މިގެންދަނީ. އާންމު ގޮތެއްގަ ވެލެންސިއާ ފަހަތަށް ކުޅުން އަންނަ ބޮޑު ތޮއްޑޫ ނުވަތަ އިބްރާހިމް ރަޝީދު މިހާރު އަޅުގަނޑުމެން ފެންނަނީ ބަދަލު ކުޅުންތެރިއެއް ގޮތުގަ ބެންޗުގަ އިންދާ. ހުއްރިއްޔާ ލިބިފައި ޖެހުން. ލުއްޑާ ދެވަނަ ފަހަރު ލުއްޑާ މިއުޅެނީ ލިބޭތޯ. ލުއްޑާ ބޯޅަ ހިފައިދާން އުޅުމުގެ ތެރޭގަ ވެލެންސިއާ ކުޅުންތެރިންނަށް ގޯސް ހެދުނު ކަމަށް ރެފްރީ ނިންމުވަނީ. އަނެއްކާވެސް އޭރިއާ ރޮނގުމަތިން ކަހަލަ ގޮތަކަށް ހުއްރިއްޔާ ޖެހުން ލިބިފަ މިއޮތީ. ހުއްރިއްޔާ މިފަހަރުވެސް ޑިފެންސް ޒޯން ކުރިއަށް ފޮނުވާ ގޮސް މޫސަ ކެރި ވަރަށް ބާރަށް ފޮނުވާލި ބޯޅަ. ފަހަރު ގޯލާ ސީދާ ވަގުތުން ވަރަށް ބާރަށް ދިޔަ ބޯޅައެއް. ނަމަވެސް ގޯލާ ސީދާ ވަރަށް މަތިން ދިޔައީ. ހުއްރިއްޔާ ފޮނުވާލި ހަމަލާ ދެންމެއަކު ގޯލާ އަމާޒު ނުވެ ފުދޭވަރަކަށް މަތިން ދިޔަ. ހީނާ، މިހާތަނަށް ފެނުނު ކުޅުމަށް ބަލާއިރު ހީނާ ކޮންކޮޅަކަށްބާ މި ކޮންކަންތަކެއްތޯ ހާއްސަ ގޮތެއްގަ މި ފާހަގަކުރެވުނީ؟ މިހާތަނަށް 15 ވަރަކަށް މިނެޓް ކުޅުނުއިރު ބޮޑަށް އަޅުގަނޑު ބުނާނީ މީގެ ވެލެންސިއާ ބޮޑަށް ހަމަލާ އުފެއްދަން ބޮޑަށް މަސައްކަތްކޮށްފަ އިނީ. އޭގެ ބަދަލުގައި މިހާތަނަށް 13 ވަނަ މިނެޓުގަ އޯޕަން ޗާންސެސް އަލީ އުމަރަށް ލިބިފަ ވަނީ. އެންމެ ބޮޑަށް އެމީހުންނޭ ބޮޑަށް މީގަ ހަމަލާ އުފައްދަމުން މި ގެންދާ ބަޔަކަށް މިހާރު ތަނަށް ފެނިފަ އިނީ. އަލީ އުމަރު ބޯޅަ ހިފައިދާން ތެރޭގަ ޔޫޓޭ ކުރަން ނުކުރޭ ޖެހުން ލިބިފަ މިއޮތީ. ހުއްރިއްޔާގެ ހާފްގެ މެދަކާ ހިސާބަށް ވެލެންސިއާ. ސިލާޗީ ބޯޅަ ކައިރި މަޑުކޮށްދާ މިހިރީ. ސިލާޗީއަކީ ވެލެންސިއާގެ 19 ނަމްބަރު އަލީ ރަޝީދަށް ފުޓުބޯޅަ ދަނޑުގަ މަޝްހޫރުވެފަ ނަމެއް. އޭރިއާ ތެރެ ފޮނުވާ ބޯޅަ ފަހަރު ވެލެންސިއާގެ އެއްވެސް ކުޅުންތެރިއަކަށް ލިބޭވަރު ނުވެ ބޭރުވެފަ. ހުއްރިއްޔާ ގޯލް ކުރިމަތީން ޑިފެންސް ޖެހުމެއް. ސިލާޗީއަކީ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް އިންޓަ ސްކޫލް މުބާރާތުގަ މަޖީދީއިން ފެނުނު ކުޅުންތެރިކަމެއް އެނގިފައިވަނީ. އޭގެ ފަހުން މި ފެންވަރުގަ ކްލަބް ވެލެންސިއާއިން އޭނަ ހަމައެކަނި ފެނިފައިވަނީ. ރާއްޖޭގެ ފުރަތަމަ ޑިވިޝަނުގެ އެހެން އެއްވެސް ޓީމަކަށް ކުޅެފަ ނުވޭ. ކޮންމެ އަހަރަކުވެސް ވެލެންސިއާގެ ޓީމުގެ އެންމެ މުހިއްމު އެއް ކުޅުންތެރިން ނުވަތަ ކީ ޕްލޭޔަރުންގެ ތެރޭގަ ސިލާޗީ ހިމެނޭ. އޭނައަކީ އައްޑުއަތޮޅު ފޭދުއަށް ނިސްބަތްވާ ކުޅުންތެރިއެއް. އިރާ ގެއްލުން ކޭޑީ. މެތެރެ ހީނާ. އަދި ސީނާ. އިބްރާހިމް ހަލީމަށް ދޭން ޖެހެނީ. އިބްރާހިމް ހަލީމަށް ދެންމެ ކްލިއާ ވެރެން. އަނެއްކާވެސް އިބްރާހިމް ހަލީމް. މިފަހަރު އަލީ އުމަރު ބޯޅަ ކޮންޓްރޯލް ކުރަމުގެ ތެރޭގަ އޭނަ ވަގުތެއް ނުދީ ހުރިހާ ކުޅުންތެރިން ބޯޅަ ކޯނަރަކަށް ބޭރުކޮށްލީ. އަނެއްކާވެސް ވެލެންސިއާ ކޯނަރެއް. ވެލެންސިއާގެ ހަވަނަ ކޯނަރ. މިހާތަނަށް އަދި ހުއްރިއްޔާ އެންމެ ކޯނަރެއް ވެސް ނުލިބޭ. ވެލެންސިއާއިން ހަ ކޯނަރ މި ލިބުނީ. މިފަހަރު ކޯނަރ ނަގަން ގޮސް މިހުރީ ތޮއްޑޫ ނިޒާމް. ނިޒާމް. މަތިން ނަގާދެވުނީ އިސާގް. ފަހަރު ބޯޅަ ހިފީ. އައްޔަ. ތަރު ހުސްކަމިރާ އައްޔަ ކާރި މިދަނީ ހީނާ. ހީނާ އާމިރް. ދެން އައްޔަ ފައިގަ ޖެހިފަ ބޭރުވި. ވެލެންސިއާ ގޯލް ކުރިމަތިން ނިކުން ޖޮމް ހަބީބް. ނިޒާމް. ސިލާޗީ. އޭރިއާ ތެރޭ އަޝްރަފް މިއުޅެނީ. އަޝްރަފް އާމިރާ. ސިލާޗީ. އަތުގަރި ނިޒާމް. އަނެއްކާ ސިލާޗީ. ސިލާޗީ ބޭރު ކުރިން ކުރި ފޮނުވާ ރަން އެއްލެލިފަ މަތީ ހުއްރިއްޔާ. ފަރ އިބްރާހިމް ހަލީމް ކުރި ފޮނުވާލުމުގެ ތެރޭގަ ހުއްރިއްޔާ ކުޅުންތެރިއެއްގެ ފައިގަ ޖެހިފަ ބޭރު މުސްތަމަ އެއްލުން މަތީ ފަހަރު ވެލެންސިއާއަށް. ވެލެންސިއާގެ އިބްރާހިމް ހަލީމް ޖާޒީ ނަމްބަރު 15. ފުރަތަމަ ޑިވިޝަންގެ ވެލެންސިއާ ނޫން އެހެން އެއްވެސް ޓީމަކަށް ކުޅެފަ ނުވޭ. އޭނައަކީ ވެލެންސިއާ ކުޅޭ ކުޅުންތެރިންގެ އާއިލާއަކަށް ނިސްބަތްވާ ކުޅުންތެރިން. އޭނަގެ ބޭބެ މުހައްމަދު އަލީމް ކުރީގަ ވަރަށް މަޝްހޫރު ކުޅުންތެރިން. މިހާރުވެސް ވެލެންސިއާގެ ޓީމް ލިސްޓުގައި ހިމެނޭ. އިބްރާހިމް ހަލީމްގެ ތެރެއަށް ދެން އާއިލާގެ ހިމެނޭ އަނެއް ކުޅުންތެރިޔަކީ އަލީ ހަލީމް. އެންމެ ފުރަތަމަ ވިކްޓްރީން ފެނިގެން ދިޔައީ. މިހާރު އޭނަ ކުޅެމުން ދަނީ މި ނިއު ލެގޫންސަށް. ލުއްޑާ. ނުރައްކާތެރި ހުރަސް މިފަހަރު ނަގާދިނީ. ނަމަވެސް ފަދަ އަޝްރަފަށް ގޯލް ތެރޭ ފޮނުވާލުމަށް ކުރިން ފަހަރު ކީޕަރު ހަބީބް ބޯޅަ ދިފާއު ކޮށްފަ ކޯނަރަކަށް ބޭރުކޮށްލީ. މި ފުރަތަމަ ކޯނަރ ހުއްރިއްޔާ ލިބޭ. ހުއްރިއްޔާގެ ފުރަތަމަ ކޯނަރ ތަންކޮޅެއް ތިރިން މިދިޔައީ. މަރޭ، މަރޭ ކާލި އަލީ ޝަފީޤް. އަލީ ޝަފީޤް ފުޓްބޯޅަ ދަނޑުގަ ބޮޑަށް މަޝްހޫރުވެފައިވަނީ ގޫފީގެ ނަމުން. އެއްފަހަރު ރާއްޖޭގެ ގައުމީ ޓީމުގަ ހިމެނިގެން ރާއްޖޭން ބޭރަށް ގޮސްފަވޭ. ނަމަވެސް ގައުމީ ޓީމަށް އެއް މެޗުވެސް ކުޅުމުގެ ފުރުސަތު އައި ނުލިބި. އާމިރް. އަލީ އުމަރު ބޯޅަ ލިބޭތޯ މިއުޅެނީ ކޭޑީ. ވަރަށް ހަމަޖެހިލާ ހުރެ ލުއްޑާ ޖައްސާލި. ލުއްޑާ. އަޝްރަފް. އަޝްރަފް މައުސޫމަށް ދިނީ. އެންސް މައުސޫމް އޮފްސައިޑް ޕޮޒިޝަނެއްގަ ހުރީ. ފަހަރު ކަށިގަނޑު ފުމުން ފަހު މައުސޫމް ބޯޅަ ކުރިއަށް ފޮނުވާލީ. މައުސޫމަކީ ރާއްޖޭގެ ގައުމީ ޓީމް އެންމެ ފަހުން ބޭރަށް ކުރި ތިން ދަތުރުގަ ވެސް ހިމެނިގެން ގާތްގަނޑަކަށް ރާއްޖޭގެ ޓީމް ކުޅުނު ހުރިހާ މެޗެއްގަ ވެސް ކުޅެފައިވާ ވަރަށް އިތުބާރު ކުޅުންތެރި، ވަރަށް މަސައްކަތް ކުރާ ކުޅުންތެރި. މިހާރު ރާއްޖޭގެ ޓީމް އެންމެ ހަލުވި ފޯވާޑުންގެ ތެރޭގަ މައުސޫމް ހިމެނޭ. ހުރާ މިހާރު ހޯދަމުން ދާ ކާމިޔާބީތަކުގެ ފަހަތުގަ ވެސް އެންމެ މުހިއްމު ދައުރެއް އަދާކުރަމުންދާ އެއް ކުޅުންތެރިޔަކީ މައުސޫމް. އެކަމަކު މިފަހަރުގެ މުބާރާތުގަ މައުސޫމް މާ ގިނަ ގޯލްތަކެއް ކާމިޔާބު ކުރެވިފަ ނުވޭ. އެހެންނަމަވެސް ގޯލްތައް ކާމިޔާބު ކުރުމުގަ ނުވަތަ މަގުފަހިކޮށް ދިނުމުގަ އެންމެ މުހިއްމު ރޯލެއް އަދާކުރާ އެއް ކުޅުންތެރިޔާ މައުސޫމަކީ. މޫސާ. އަދިވެސް މޫސާ. މޫސާ ޖައްސާލީ އަބުޅޯއޭ. އާމިރް އެންމެ ފަހަތަށް ކުޅެ ކުޅުންތެރިޔާ ކުރިއަށް މިދަނީ. އަނެއްކާ ސާމިރަށް ހެން ވެސް ދެވަނަ ފަހަރަށް އާމިރަށް ލިބޭ ވަރެއް ނުވި. މައުސޫމް. އަދިވެސް މައުސޫމް. އަބުޅޯ. އަބުޅޯ ކުޅެ ފޮނުވާލި ބޯޅަ މިފަހަރު ހަބީބް އަތުގަ، ހަބީބް ސޭވް ކޮށްފަ ކޯނަރަކަށް ބޭރުކޮށްލީ. ދެވަނަ ކޯނަރ. ދެން މިއެކު އާމިރު ކުރިޔަށް އެރި ގޮތަށް އޭނަ ނުފޭބި އުޅެނިކޮށް ހުއްރިއްޔާ އެމީހުންގެ ހަމަލާއެއް މި އުފެއްދީ. އަބުޅޯއަކީ ވަރަށް މުހިއްމު މެޗްތަކުގަ ވަރަށް މުހިއްމު ގޯލްތަކެއް ހުއްރިއްޔާ ކާމިޔާބު ކޮށްދޭ ކުޅުންތެރިއެއް. އެންމެ ފަހުން މި ދެ ޓީމު ބައްދަލުކުރި ފަހަރު ހަނދާންވާ ގޮތުގަ އަބުޅޯގެ ގޯލަކުން ހުއްރިއްޔާ ކާމިޔާބު ލިބިފަ ވަނީ. ހުއްރިއްޔާގެ ދެވަނަ ކޯނަރ. މޫސަ. ފަހަރު މާ ރަނގަޅަށް ދެން ގޯލް ކުރިމަތި ހުރަސް ނަގާދޭ ވަރެއް ނުވި. ހީނާ މަޑުމަޑުން ހުއްރިއްޔާ ކުޅުން ރަނގަޅު ކުރަމުން ގޮސް މިހާރު ވެލެންސިއާގެ ހާފްގެ ތެރޭގަ ގިނައިރު ބޯޅަ ހިފަހައްޓާ ވެލެންސިއާ ގޯލަށް ފުދޭވަރަކަށް ބޮޑަށް އޯވަކަމް ކުރަމުން މި ގެންދަނީ. އަޅުގަނޑުމެންނަށް މި ދެ ޓީމު ބައްދަލުކުރާ ވަރަށް ގިނަ މެޗްތަކުގަ ފެންނަ ކަމެއް މި ހީނާ ހުއްރިއްޔާގެ ރިކަވަރީއާ މެދު ފެންނަ އެއްޗެއް. ފުރަތަމަ 15 މިނެޓާ ހިލާފަށް މިހާރު ހުރާގެ ކުޅުން ވަރުގަދަވެފަ ތަންކޮޅެއް ރަނގަޅުވެއްޖެ އަޅުގަނޑު ބުނަން ޖެހޭނީ. އޭގެ ބަދަލުގަ ޑިފެންސް ލައިން ވެލެންސިއާ ޓީމު ވަރަށް ދަށްކޮށް ދައްކާ ކަހަލަ ގޮތަކަށް އުޅެނީ. އޭގެ ބަދަލުގަ އޭގެ މީހުން ފުދޭވަރަކަށް ނުނެގި އޮންނަ ތަނާ ހުސްކޮށް އޮންނަ ތަންތަނާ ދެން އަމިއްލައަށް މިހެން ގޯސް ހެދޭ ތަންތަން އަޅުގަނޑު ފެންނަމުން އެބަ އާދޭ. އޭގެ މާނައަކީ ހުރާގެ މިހާރު ފުދޭވަރަކަށް އެޓޭކިންގެ ބައި ފުދޭވަރަކަށް ރަނގަޅުހޭ ކުޅެމުން ގެންދަނީ. ހުއްރިއްޔާގެ ހަތަރުވަނަ ކޯނަރ، ހަތަރު ކޯނަރ ވެސް މި ލިބެނީ ވަރަށް ގާތްގާތުގަ. ނާޒިމް. އަސަދް. އަޝްރަފް ކުޅެ ފޮނުވާލި ބޯޅަ ކީޕަރ ހަބީބް އަތަށް ލިބުނީ. އެންމެ ފަހުން މި ދެ ޓީމު ބައްދަލުކުރި ފަހަރު ހަބީބް ގޯލް ކުރެ އަޅުގަނޑުމެންނަށް ފުދޭވަރަކަށް ނާވަސް އޭނަ ދައްކާފަ ވަނީ. އޭގެ ކުރީ މެޗުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅުކޮށް އޭނަ ފާހަގަކުރެވޭ. އެންމެ ފަހުން މި ދެ ޓީމު ބައްދަލުކުރި ފަހަރު ބޭސިކް ދެ މިސްޓޭކެއް ވަރަށް ހަބީބަށް ހެދިފަވޭ. އެހެނަސް މިއަދު ހުއްރިއްޔާގެ ކުޅުންތެރިން ވެލެންސިއާ ގޯލާ ދިމާލަށް ފޮނުވާ ކޮންމެ ބޯޅައެއް ކަހަލަ އަދި ވަރަށް ރަނގަޅަށް ހަބީބް ސޭވް ކުރަމުން މިދަނީ. ގުޑާ. ގުޑާ ބޯޅަ ހޯދުމަށްޓަކައި އިބްރާހިމް ހަލީމް މަސައްކަތް ކުރަނިކޮށް، އިބްރާހިމް ހަލީމް ފައިގަ ޖެހިފަ އަނެއްކާވެސް ކޯނަރަކަށް. ފަސްވަނަ ކޯނަރ. ދަނޑުގެ އުތުރު ފަރާތު ސިޑިބަރީގެ ހުއްރިއްޔާގެ ސަޕޯޓަރުންގެ އަޑު އަޅުގަނޑުމެންނަށް އިވެމުން މިދަނީ. ފަހަރު ހުއްރިއްޔާ ކޯނަރު މާ ރަނގަޅަށް ނަގާދޭ ވަރެއް ނުވި. ގޯލްގެ އަރިމަތީ ދާގަނޑުގަ މި ޖެހުނީ. ކޯނަރު މި ނެގީ ލުއްޑާ. ލުއްޑާއަކީ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް އޯކިޑް ސްޕޯޓްސް ކްލަބުން ފެނުނު ކުޅުންތެރިއެއް. އޭގެ ފަހުން މި ފެންނަނީ ހުއްރިއްޔާއިން. ހުއްރިއްޔާގެ އެންމެ ކީ އެއް ޕްލޭޔަރު ލުއްޑާއަކީ. ރާއްޖޭ ގައުމީ ޓީމުން ވެސް ހިމެނޭ މުހިއްމު ކުޅުންތެރިއެއް. ލުއްޑާއަކީ މާލެ އަތޮޅު ހުރާ ކުޅުންތެރިއެއް ނޫން، ނަމަވެސް އެއީ އައްޑޫ އަތޮޅު ފޭދޫގެ ކުޅުންތެރިއެއް. ވެލެންސިއާގެ އަސަދު ބޯޅަ ހިފަން ދާން ތެރޭގައި ފަހަރު ކެޕްޓަން އަބުޅޯ ހެދުނު ގޯހެއް ޖެހުން ލިބިފަ އޮތީ މެދުން ވެލެންސިއާއިން. ކުރިއަށް ފޮނުވަން ގޮސް މިހިރީ ނިޒާމް. ވެލެންސިއާގެ ޖެހުން 2 ނަންބަރު ނިޒާމް. ފަހަރު 9 ނަންބަރު ތޮއްޑޫ ނިޒާމް ބޯޅަ ލިބޭވަރެއް ނުވި. ބޭރުވުމުގެ ސަބަބުން ހުއްރިއްޔާގެ ގޯލް ކުރިމަތިން ޖެހުން ލިބިފަ އޮތީ. ހީނާ، އަޅުގަނޑުމެން ކުޅޭ ވެލެންސިއާގެ ޓީމަށް ބަލާއިރު، ވެލެންސިއާގެ ޓީމުގެ ދެބައިކުޅަ ބައިވެރި ގިނައިން މި ފެންނަނީ ކުރިން ހީނާގެ އިރުޝާދު ދަށުގަ ކުޅުނު ޔޫތު ސްޕޯޓްސް ކްލަބްގެ ކުޅުންތެރިން. އަސަދް، ނިޒާމް، މަރުޒޫޤް، ހަސަން، އަލީ އުމަރު، ފަދަ ގިނަ ކުޅުންތެރިން މި. އެހެނަސް އަޅުގަނޑުމެންނަށް ވެލެންސިއާގަ ތިބެގެން މި ކުޅުންތެރިންގެ ކޮމިޓްމަންޓް އެހެން ޓީމެއްގަ ތިބެގެން ލިބުނު ވަރު ތަންކޮޅެއް ބޮޑަށް ފެންނަމުން މިދަނީ. އަދި ކުރިޔަށްވުރެ ފެންވަރު ރަނގަޅުކަމަށް ފާހަގަކުރެވޭ. ހީނާ މިކަން ފެންނަ ގޮތަށް ފަހަރެއްގަ ތަފާތު ވެދާނެ ކަން. ހީނާ ފެންނަ ގޮތަކަށް ބާ؟ މީގަ ޔޫތުގަ ވަރަށް ގިނަ ކުޅުންތެރިންތަކެއް ފެންނަމުން ދަނީ. ވަރަށް މަދު ކުޅުންތެރިންތަކެއް ކަންނޭނގެ، ދެ ކުޅުންތެރިން ނޫނީ ތިން ކުޅުންތެރިން ފިޔަވާ އެހެން ހުރިހާ ކުޅުންތެރިންތަކެއް ހަމަ ކުޅެމުން އަދިވެސް އެ ގެންދަނީ. އޭގެ ތެރޭގަ ވެލެންސިއާގަ މި އަދަދު ގިނަވަނީ ތަންކޮޅެއް. އެހެންނަމަވެސް ވިކްޓަރީ ވެސް އެބަ ކުޅޭ. އޭގެ ބަދަލުގަ އެހެން ކުލަބްތަކެއް އެބަ ކުޅޭ މީގެ ތެރޭ ބައެއް ކުޅުންތެރިން. އެއީ ކަންނޭނގެ މާ ދެ ވަގުތު. މިހާރު ކުރިޔާ ބަލާފަ އެމީހުންނަށް ހުންނާނެ ފުދޭވަރަކަށް ބޭސިކް ބަޔާ މިހެން ގޮސް ވަރަށް ގިނަ ބައިބައިތައް އޭރު ޔޫތުގަ ތިބިއިރު ވަރަށް ބޮޑު ބައި ލިބިފަ ހުންނާނެ. އެހެންނަމަވެސް އޭރު މެޗުގެ އެކްސްޕީރިއެންސް އެ ކުޅުންތެރިން މަދުވާނެ. އެހެންނަމަވެސް މިހާރު ދުވަސްވީ ވަރަކަށް މެޗުތަކާ އެއްޗެހި ކުޅެމުން އައިސް މެޗު އެކްސްޕީރިއެންސް ތަންކޮޅުން ކަންނޭނގެ މިހާރު އެމީހުން އެހާ ބޮޑަށް ރަނގަޅުވެގެން އުޅެނީ. ވެލެންސިއާގެ އޭރިއާ ދިމާލުން ހުއްރިއްޔާ ލިބިފައި އެއްލުމެއް، އެއްލަން މިދަނީ އަޝްރަފް. އައްޔަ. ރަނގަޅު ބާރެއް ނަޖާ ސާވަނީ. އަލީ އުމަރު. އަލީ އުމަރު ބޯޅަ ހޯދަން އުޅުނު ތެރެއިން އެފަހަރު ޔޫޓޭ ކުރެވުނު ކުށަށް ޖެހުން ލިބިފަ މިއޮތީ ވެލެންސިއާގެ ހާފް ތެރެއިން ވެލެންސިއާ. އަސަދް. ސިލާޗީ. ހީނާ. ހީނާ އަނެއްކާވެސް އަސަދަށް. ނިޒާމް. އަލީ އުމަރު. އަލީ އުމަރު ބޯޅަ ހިފަން ދާން އުޅުނު ތެރޭގަ މިފަހަރު އޭނާ ރާގު ތެރެއަށް ދެ ކުޅުންތެރިން އޭރިއާ ތެރެއަށް ވެއްޓުނީ ބޭރުވެފަ ބޯޅަ. ވެލެންސިއާގެ އަލީ އުމަރު މިހާރު މީނައަކީ ރާއްޖޭގެ އެންމެ އުއްމީދީ ޒުވާން ކުޅުންތެރިޔާ ކަމަށް ގިނަ ބަޔަކު ފާހަގަކުރޭ. ހަމަގައިމުވެސް މި މުބާރާތުގަ ވެލެންސިއާ މި ހިސާބަށް ގެނައުމުގަ އެންމެ މުހިއްމު ރޯލެއް އަދާކޮށްފަވާ އެއް ކުޅުންތެރިޔާ ކުރީގަ ހީނާގެ ދަރިވަރެއް އަލީ އުމަރަކީ. ރާއްޖޭގެ ގައުމީ ޓީމުގަ ހިމެނިގެން އެންމެ ފަހުން ކަތްމަންޑޫ ވެސް ދިޔަ. އެހެންނަމަވެސް ފުލް މެޗެއް ކުޅެލުމުގެ ފުރުސަތު ލިބިފަ ވަނީ. ނާޒިމް. ޒަކީ ހީނާ. ތެރެއިން އަލީ ޝަފީޤް. އިބްރާހިމް ހަލީމް. ތާ އަބުޅޯ. މެދު ތެރޭގަ ދެ ޓީމު އެއް ކުޅުންތެރިން ބޯޅަ ވަގުތުކޮޅު ތެރޭގަ ގެންގުޅޭތީ މި ފެންނަނީ. މޫސާ. އަރަބި ހުރީ ޑުއްޑާ. ޔޫޓޭ ފައި ޖެހި ބޭރު މުސަމަ އެއްލުން ވެލެންސިއާ. ވެލެންސިއާގެ އެއްލުން އިބްރާހިމް ހަލީމް. ތޮއްޑޫ ނިޒާމަށް. ނިޒާމް ބަގު ޖެހި ފަހަތަށް ދާ ގޮތެއް ނުވޭ. ހުއްރިއްޔާގެ އަބުޅޯ އޭނައަކީ ނިމިގެންދިޔަ ޕޮމިސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގަ އެންމެ މޮޅު ކުޅުންތެރިޔާގެ މަގާމަށް ހޮވުނު ކުޅުންތެރިޔާ. ޕޮމިސް ކަޕް ހުއްރިއްޔާ ކާމިޔާބު ކޮށްދިނުމުގަ އަބުޅޯގެ ހިއްސާ ވަރަށް ބޮޑު. އަބުޅޯގެ ގޯލްތައް އެ މުބާރާތް ހުއްރިއްޔާ ކާމިޔާބު ކުރުމުގަ ފުދޭވަރަކަށް މުހިންމު ރޯލެއް އަދާކޮށްފަވޭ. ކުރިންވެސް ފާހަގަކުރެވުނު ފަދައިން ހުއްރިއްޔާއަކީ ރާއްޖޭގެ އަތޮޅުތަކަށް ނިސްބަތްވާ އަތޮޅުތަކުން އައި ޓީމެއްގެ ތެރެއިން ޕޮމިސް ކަޕް ގެންދިޔަ ފުރަތަމަ ޓީމް. އަދި އަތޮޅުތަކުގެ ޓީމްތަކުގެ ތެރެއިން ޕޮމިސް ކަޕްގަ ކުޅުމުގެ ފުރުސަތު ލިބި، އެ ތަށި ގެންދިޔަ ފުރަތަމަ ޓީމް ވެސް މެ. ވެލެންސިއާގެ އެއްލުމެއް މިފަހަރުވެސް އިބްރާހިމް ހަލީމް. ހީނާ. އަސަދް. އަދި އަސަދް މިއުޅެނީ ބޯޅަ ހިފަން. ނިޒާމް. ނިޒާމް ކާރިގަ މަންސޫރު. ނިޒާމް ފޮނުވާ ބޯޅަ. ބޯޅަ ދަނޑީގަ ޖެހިފަ ބޭރަށް ދިޔަ. އިސާކް ފުންމައިގެން އަރާ ބޯޅަ އަތުން ޖެހޭތޯ މަސައްކަތް ކުރި. ބޯޅަ ދަނޑީގަ ޖެހިފަ ބޭރަށް ދިޔަ. ވެލެންސިއާގެ ޖާޒީ ނަންބަރު 9 މުހައްމަދު ނިޒާމް، ތޮއްޑޫ ކުޅުންތެރި. މަރުޒޫޤް ބޯޅަ ހިފަން ދާން އޮތްތެރެއިން ފަހަރު ހުއްރިއްޔާގެ ކުޅުންތެރިއަކަށް ގޮސް ހެދިފަ ޖެހުން. ހުއްރިއްޔާގެ ހާފްގެ މެދުތެރެއިން ކަހަލަ ގޮތަކަށް ވެލެންސިއާ. މިއަދުގެ މެޗަކީ ފައިނަލެއްގަ ވެލެންސިއާ ހުއްރިއްޔާ ބައްދަލުކުރާ ފުރަތަމަ ފަހަރު. މި މެޗަކީ ހުއްރިއްޔާގެ ހަތަރުވަނަ ފައިނަލް ކަމުގަ ވިޔަސް އޭގެ ތެރެއިން ފުރަތަމަ ދެ ފައިނަލް ބައްދަލުކޮށްފަ ވަނީ ނިއު ރޭޑިއަންޓާ. އެ ދެ ފައިނަލް ވެސް ހުއްރިއްޔާ ގެއްލިފަ ވަނީ. ދެން ކުޅުނު ތިންވަނަ ފައިނަލް ބައްދަލުކޮށްފަ ވަނީ ވިކްޓްރީއާއެކު. އެ ފައިނަލް ހުއްރިއްޔާ ކާމިޔާބު ކުރީ. މި ހަތަރުވަނަ ފައިނަލް އެކަސް ތަފާތު ޓީމަކާއެކު ވެލެންސިއާއެކު މި ކުޅެނީ. ވެލެންސިއާ ކުޅުންތެރިއެއްގެ ބޮލުގަ ޖެހިފަ ފަހަތަށް ދިޔަ. އެހެންނަމަވެސް ދެންމެ ގޯލާ ސީދާ ވަގުތުން ދެވަނަ ފަހަރަށް ވެލެންސިއާގެ އިބްރާހިމް ހަލީމް ބޯޅަ ހޯދަން މަސައްކަތް ކުރި. އެކަމަކު ލުއްޑާޔާ އޭނާ ދެ ކުޅުންތެރިން ތިބޭ ތަނުން އިބްރާހިމް ހަލީމަށް 49 ވަނަ ގައުމީ ފުޓުބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް ކުރިއަށްދާއިރު، ކޮންމެސް ވަރަކަށް މޫސުން ވެސް ގޯސްވެ ވަނީ، ކޮންމެސް ވަރަކަށް ވާރޭ ވެހެމުން އެބަދޭ. އެހެނަސް ކުޅެން އުނދަގޫ ވާވަރަށް އެހާ ބޯކޮށް ވާރޭ ވެހެމުންނެއް ނުދޭ. އަލީ އުމަރު، އިބްރާހިމް ހަލީމަށް، އިބްރާހިމް ހަލީމް ކައިރިން ބޯޅަ ލުއްޑާ. އެއްފަހަރު އިބްރާހިމް ހަލީމް ބޯޅަ ހިފަން ދާން އުޅުމުގެ ތެރޭގަ ލުއްޑާ ބޯޅަ ޖަހަން މަސައްކަތް ކުރި. އެހެނަސް އިބްރާހިމް ހަލީމް ފަޔަށް ޖެހުނީ. ޖެހުން ލިބިފަ މިއޮތީ ވެލެންސިއާއަށް. ވެލެންސިއާ ލިބިފަ ޖެހުން ކުރިއަށް ފޮނުވަން ގޮސްފަ މިހިރީ މުހައްމަދު ނިޒާމް. ނިޒާމް ފޮނުވާ ބޯޅަ ވެލެންސިއާގެ އެއްވެސް ކުޅުންތެރިއަކަށް ލިބޭވަރެއް ނުވި. ބޭރަށް ދިޔަ. ތޮއްޑޫ ނިޒާމް ވެސް ބޮލުން ޖެހޭތޯ މަސައްކަތް ކުރި. އެކަމަކު ބޮލުގަ ލައްވާލާވަރެއް ނުވި. ބޭރުވެފަ ހުއްރިއްޔާ ގޯލް ކުރިމަތިން. ވެލެންސިއާ ފަހަތުން ލިބޭ ޖެހުންތައް އާންމުކޮށް ފޮނުވާ ކުޅުންތެރިއެއްގެ ދެ ނަންބަރު ނިޒާމް. އޭނައަކީ ކުރީގެ ޔޫތުގެ ކުޅުންތެރިއެއް. ޔޫތުން ވަކިވުމަށް ފަހުގަ ދެން އަޅުގަނޑުމެންނަށް ދެ ސީޒަނެއްގައި އޭނަ ނިއު ރޭޑިއަންޓުން ފެނުނު. ދެން އަނެއްކާވެސް މި ފެންނަނީ ކްލަބް ވެލެންސިއާއިން. ކްލަބް ވެލެންސިއާއަކީ ބޮޑެތި ޓީމްތަކުގެ ތެރެއިން އޭނަ ފުރަތަމަ 11 ޖާގަ ލިބުނު ފުރަތަމަ ޓީމް ކަމުގަ ދެންނެވިދާނެ. އަދި ނިޒާމް ކުރީގަ ކޭޑީ ދިފާއުކޮށްފަ ބޭރުކުރި. އަނެއްކާވެސް ކޯނަރަކަށް. ވެލެންސިއާގެ ހަތްވަނަ ކޯނަރ. އަސަދް. އަސަދް ގޯލް ކުރިމައްޗަށް ނަގާ މިފަހަރު ޖެހި. އެހެންނަމަވެސް ގޯލް ކުރިމައްޗަށް ނެގޭވަރެއް ނުވި. ގޯލާ މާދުރުން ދެކޮޅުން ބޭރަށް. ވެލެންސިއާގެ 13 ނަންބަރު އަސަދް. އަޅުގަނޑުމެންނަށް ފުޓުބޯޅައިން ތަންކޮޅެއް ދުރުގަ އަހަރެއްވަރު އޭނަ ދުރުގަ ހުރުމަށް ފަހުގަ އަނެއްކާވެސް މި ފެންނަނީ. ސީޒަންގެ ފުރަތަމަ ބައިގަ އެއްގޮތަކަށް ވެސް ވެލެންސިއާގެ ޓީމުން ނުފެނި. އޭނަ މިދިޔަ ސީޒަންގެ ފަހު ބައިގަ އަޅުގަނޑު ވެލެންސިއާ ޓީމުގެ އޭނަ ފެންނަމުން މިދަނީ. އޭނަ ވެލެންސިއާ އެންމެ ފުރަތަމަ ކުޅެފަވަނީ ނިމިގެން ދިޔަ ސީޒަނުގެ. އޭގެ ކުރީގަ އޭނަ ފެނިފަވަނީ ޔޫތުން. މަރޭ. މަރޭ މެދުތެރެއިން. ވަރަށް ބާރަށް ފޮނުވާލި ބޯޅަ. އެހެންނަމަވެސް ފަހަރު ގޯލާ ސީދާ ވާގޮތެއް ނުވި. މަރޭ ވަރަށް ދުރުގަ ހުރެ ފޮނުވާލި ބޯޅައެއް ވަރަށް ބާރަށް ފޮނުވާލި. އެހެންނަމަވެސް މިހާރު ފުދޭވަރަކަށް ބޯކޮށް ވާރޭ ވެހެން ދިއުމާއެކު އެހެން ފޮނުވާ ބޯޅަތައް ވަރަށް ނުރައްކާތެރިވުން އެކަށީގެންވޭ. މިހާރު މެޗް ކުޅުން ކުރިއަށް މިދަނީ ބޯ ވާރޭގެ ތެރޭގަ. އިސާކް ފޮނުވާލި ބޯޅަ ބޭރުން ގޮސް ވެލެންސިއާ. ހީނާ، ފުދޭވަރަކަށް ބޯކޮށް ވާރޭ ވެހެމުން ދިއުމާއެކު އަޅުގަނޑުމެންނަށް ދެ ޓީމުގެ ކުޅުންތެރިން ވެސް ފުދޭވަރަކަށް ބޮޑު އުނދަގުލާ ކުޅުމެއް ކުޅެމުން ދާތީ މި ފެންނަނީ. ފުދޭވަރަކަށް ލަސް ކަމަށް ވެސް އެބަ ފެނޭ ގޭމް ކުރީގެ ކުޅުމާ އެގޮތަށް ބަލާއިރު. ވިއްސާރާގަ އާންމުގޮތެއް ކުޅޭއިރު ފުދޭވަރަކަށް ބޯޅައިގެ ސްޕީޑް އަވަސްވާނެ. އަދި ހަމަ އެގޮތަށް މިދަނޑުގަ ކުޅޭއިރު ވަރަށް ބޮޑަށް އޭތި ފުމެމުން ގޮހޭ ގޮތަކަށް އަންނާނެ. އެހެންވީމަ ވަރަށް އުނދަގޫވާނެ މި ވިއްސާރާގަ މި މެޗްތަކާ އެއްޗެހި ކުޅެން. އޭގެ ބަދަލު ކޮންމެސް ވަރަކަށް ފެން ހެދިލީމަ އަދި ތަންކޮޅެއް ފަސޭހަވާނެ ކުޅެން ވެސް. މިހާރު މި ވެހެނީ ވަރަށް ނުބައި ވަރަކަށް. ޔޫޓެ ފޮނުވާލި ބޯޅަ ފަހަރު ނިޒާމް ހޯދާފަ ދިނީ ހީނާއަށް. އިބްރާހިމް ހަލީމް. އަލީ އުމަރަށް. އަދި އަލީ އުމަރު. އަލީ އުމަރު. ނިޒާމް. ތޮއްޑޫ ނިޒާމަށް. މޫސާ. ބޯޅަ ހޯދާ ފޮނުވާލި އެހެނަސް މާރަނގަޅު ދެވޭ ގޮތެއް ނުވި. އަލީ އުމަރު. ވަރަށް ބާރަށް ފޮނުވާލި އެހެނަސް މިހާރު ގޯލާ ސީދާވާ ގޮތެއް ނުވި. ވެލެންސިއާގެ ނުރައްކާތެރި ހަމަލާ ދެންމެ ގޮސް މިދިޔައީ ގޯލާ ސީދާވެ ގޮތެއް ނުވާނެ. ބޯޅަ ތެމިފަ، ދަނޑުވެސް ތެމިފަ އޮތުމުގެ ސަބަބުން ބޯޅަ ހޯދަން އަތުލަން ފުދޭވަރަކަށް އުނދަގޫވާނެ. ހީނާ ދެންމެ ފާހަގަކުރި ފަދައިން، ތެމިފަ އޮންނައިރު ބޯޅަ ސްޕީޑް ފުދޭވަރަކަށް. އަސްލު ދެންމެ ފުދޭވަރަކަށް ރަނގަޅު ކަންނޭނގެ އިމާދު އޭތި. އެއީ ތޮއްޑޫ ހުސްވި ވަގުތު އޭނައަކުން ޑިފެންޑަރު މޫވް ކުރި ވަގުތު އޭނައަށް އޯޕަން ގެޕް ލިބުނީމަ ކަންނޭނގެ އޭނަ ޝޫޓް އެ ކުރީ. އަޅުގަނޑު ހީވަނީ ފުދޭވަރަކަށް ރަނގަޅު ކަންނޭނގެ އޭތި ޖެހި. އެހެންނަމަވެސް އޭތި ގޯލާ އަމާޒު ނުވީމަ މީގަ ކުޑަ މައްސަލައެއް މި އަންނަނީ. އަސްލު ބޯޅަ ޖަހަން ލިބުނީ ލުއްޑާއަށް. މައުސޫމް. ފަރު ވެލެންސިއާގެ ނިޒާމަށް ކުރެވުނު ފައުލެއް. ވެލެންސިއާގެ 2 ނަންބަރު ނިޒާމަކީ އައްޑުއަތޮޅު ފޭދޫ ނިސްބަތްވާ ކުޅުންތެރިއެއް. މަންސޫރު. ސިލާޗީ ފަޔަށް ޖެހިފަ ދެވަނަ ފަހަރުވެސް މި ލިބުނީ ހުރިހާ ކުޅުންތެރިއެއް. އައްޔަ. މައުސޫމް. މައުސޫމަށް ލިބުނު ބޯޅަ ގޯލްތެރެ ފޮނުވާލާ މެޗުގެ ފުރަތަމަ ގޯލް ހުއްރިޔާ މި ކާމިޔާބު ކުރީ. މިފަހަރު ވަރަށް އާދައިގެ ގޮތަކަށް ވެލެންސިއާ ކުޅުންތެރިން ދޫކޮށްގެން ތިބި ބޯޅައެކޭ އަޅުގަނޑު ދަންނަވާނީ. ވެލެންސިއާގެ ފަހަތުގަ ހުރި ކުޅުންތެރިޔާ ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރި އެހެންނަމަވެސް އޭނާ އަތުން ބޯޅަ ގެއްލުމުން އެއްވެސް ކުޅުންތެރިޔަކު ހަރަކާތް ނުކޮށް ތިބީ. މައުސޫމަށް ލިބުނު ބޯޅަ ފުދޭވަރަކަށް ހަމަޖެހިލާ ހުރެ ކީޕަރުގެ އަތް ނައްޓާލާފަ ގޮތަކަށް އޭނާ ގޯލްތެރެ ފޮނުވާލީ. ފުދޭވަރަކަށް މަޑުން ފޮނުވާލި ބޯޅައެއް. ބޯޅަ ކާމިޔާބު ކޮށްގެން ހުއްރިޔާ އެމީހުންގެ ފުރަތަމަ ގޯލް މި ކާމިޔާބު ކުރީ. މެޗް ސްކޯއަކީ ހުއްރިޔާ 1، ވެލެންސިއާ 0. ހީނާ ދެންމެއަކު ހުއްރިޔާގެ ގޯލް ކާމިޔާބު ކުރުމުގަ އަޅުގަނޑަށް ވެލެންސިއާގެ ފަހަތަށް ކުޅޭ ކުޅުންތެރިންގެ ހަރަކާތްތައް ފުދޭވަރަކަށް ބޮޑަށް ހުއްޓިފަވަނިކޮށް ފެނިގެންދިޔައީ. މާ ދޭގަ އަޅުގަނޑަށް ހީވަނީ ނިޒާމް އެންމެ ފަހަތުގަ ހުރި ކުޅުންތެރިޔާ ދުއްވައިގެން ބުރަ ފަޔަށް ކޮންމެސް ގޮތެއް ވެ ނޫނީ ކައްސާލަ ކޮންމެސް ގޮތެއް ވެގެން ކަންނޭނގެ އޭތި މައުސޫމް މުޅިން އޯޕަން ވީ. ދެން އޯޕަން ވުމަށް ފަހު ދެން އޭގަ ނީންނާނެ ކުރާނެ އެއްވެސް ކަމެއް. އެކަމް އަޅުގަނޑު ބުނާނީ ގޯލްކީޕަރު ފުދޭވަރަކަށް ރަނގަޅަށް މަގާމަށް ނިކުތޭ. އެހެންނަމަވެސް އޭތި މުޅިން އޯޕަން ވެއްޖިޔާމަ މައުސޫމް ފެންވަރު މީހަކު އޭތި ގޯލެއް ޖަހާކަށް މާ ގިނަ ވަގުތުތަކެއް ނުނަގާނެ. އެ ކަންނޭނގެ އޭތި ސްކޯވުން އެންމެ ބޮޑު އަސްލަކަށް. އަނެއްހެން ޑިފެންސް ލައިން މުޅިން މައްސަލައަކީ އުޅެނީކީ ނޫން. ހަމައެކަނި އޭގަ މައްސަލައަކަށް ވަނީ ހަމައެކަނި އެ ޑިފެންޑަރު ކައްސާލާ ނޫނީ އެކަހަލަ ކޮންމެސް ކަންތައްތަކެއް އޭގަ ހިނގައިގެން އޭގަ ވީ. ތޮއްޑޫ ނިޒާމް. ފަރު ހީނާ ލިބޭ ވަރަށް އަނެއްކާވެސް. އައްޔަ. ލުއްޑާ. ލުއްޑާ ބޯޅަ ހިފައިގެން ކުރިއަށް ދެމިގަތުމުގެ ކުރީގެ ނިޒާމް އައިސް ބޯޅަ ދިފާއުކޮށްފަ ބޭރުކޮށްލީ. އަދިވެސް ނިޒާމުގެ ފަޔަށް ކޮންމެސް ވަރެއްގެ ގެއްލުމެއް ލިބިގެން އުޅޭ ކަހަލަ ތަނެއް އަޅުގަނޑުމެން މި ފެންނަމުން ދަނީ. ވެލެންސިއާގެ ފަހަތުގައި އެންމެ މުހިއްމު އެއް ކުޅުންތެރިޔާ މި ސީޒަންގެ ނިޒާމަކީ. ކުރިއަށް ގެއްލުން ލުއްޑާ. އާމިރް. ލުއްޑާ ބޯޅަ ލިބޭތޯ މިއުޅެނީ. އާމިރް ބޯޅަ މަޑުނުކޮށް ކުރިއަށް ފޮނުވާލި ލިބޭތޯ މިއުޅެނީ އަލީ އުމަރު. އެތެރެ ކުރި އަސަދް. އަސަދް އިބްރާހިމް ހަލީމަށް ދޭން ޖެހި ނަމަވެސް ލުއްޑާ ބޯޅަ ކައިރިން އެމަދީ ބޯޅަ ބޭރުވަންދެން ބަލަހައްޓައިގެން ހުރި. އަބުޅަ ބޯޅަ ހޯދާ އަޝްރަފަށް ދޭން ޖެހުނަސް އަޝްރަފް ކައިރި ހުއްޓައި ސަމަނަ ޖައްސާލި މައުސޫމަށް. ހީނާ، ހީނާ ކާރި ޔޫއްޓޭ. ދިފާއު ކުރި ކޭޑީއޭ. ބޭރު ކުރިން ކޭޑީ ކޮންޓްރޯލް ކޮށްފަ ގަސް އަބުޅޯ. އެންމެ ކަޝަފަށް ބޯޅަ ކޮންޓްރޯލް ކުރެވުނު ތަނުން ސިލާޗީ ބޯޅަ ހިފައިގެން މި އަންނަނީ. ސިލާޗީ ބޯޅަ މިސްނުކޮށް ކުޅެމުން ދިޔަ އަނެއްކާވެސް އެތަނުން ހުރިހާ ކުޅުންތެރިން އައްޔަ. މައުސޫމް. ސިލާޗީ. ފަހަރު އަލީ އުމަރަށް ދޭން ޖެހޭ ނަމަވެސް އަލީ އުމަރަށް ބޯޅަ މިސްވީ. މޫސަ ބޯޅަ ހޯދާ ގުޑްޑާއަށް. އަބުޅޯ. ހަމަ ސިލާޗީ ކާރި ހުރި އަލީ ޝިޔާމް ބޯޅަ ހޯދާ އަނެއްކާވެސް އަލީ ޝިޔާމަށް. މިވަގުތު ތެރޭގަ މެޗު ކޮންޓްރޯލް މިއޮތީ ހުއްރިޔާގެ ކޮންޓްރޯލް ދަށުގައި ދެންނެވޭނީ. އެމީހުން ގޯލް ސްކޯ ކުރުމަށްފަހުގަ ފުދޭވަރަކަށް ރަނގަޅަށް ހަމަ ތަންފުކެއް ވެސް ދޫނުދީ ކުޅެމުން ގެންދަނީ. ނިޒާމް. އަލީ އުމަރު. އަލީ އުމަރު ކާ ލުއްޑާ. ޔޫއްޓޭ އެތަނުން ޔޫއްޓޭ ބޯޅަ ޖައްސާލި ފަހަތަށް ކޭޑީއަށް، ކޭޑީ ފޮނުވާ ބޯޅަ ބޭރަށް. ހީނާ މެޗުގަ ހުއްރިޔާ ސްކޯ ކުރުމަށްފަހު އަޅުގަނޑުމެންނަށް ކުޅުމުގަ އޮއިވަރު އަނެއް ތަންކޮޅެއް ބޮޑަށް ހުއްރިޔާ ކުޅެން މެރިފައިވާ ތަން މި ފެންނަނީ. މިހާރު ބޮޑަށް އިމާ ތިބުނާހެން ހުރާ ކުޅެމުން ގެންދާތަން ބޮޑަށް މި ފެންނަނީ. އަޅުގަނޑު ބުނާނީ މީގަ ހުރާ ވަރަށް ބޮޑަށް ހިތްވަރެކޭ މި ފައިނަލް މެޗުގަ ކުރިން ސްކޯ ކުރުން މި. މީގެ ކުރިން އަބަދުވެސް މި ހުރާ މި ފަހުން ސްކޯ ކުރާ ބަޔަކަށް ބޮޑަށް މި ވެފަ މި އޮންނަނީ. އެހެންނަމަވެސް މިއަދު މިވީ ގޮތަކީ ކުރިން ސްކޯ ކުރަން ޗާންސް ލިބިގެން ސްކޯ ކޮށްފަ މި އޮތީ. މިހާރު އެމީހުންގެ ވަރަށް ބޮޑު ކޮންފިޑެންސެއް މި އެމީހުންނަށް މި ފައިނަލް މެޗު ކާމިޔާބު ކުރުމުގެ މިހާ ކުރިން ސްކޯ ކުރެވުނީމަ. އެމީހުން ފުދޭވަރަކަށް ރަނގަޅަށޭ މިހާރު އެމީހުން ކުޅެމުން ގެންދަނީ. އިނާ އަޅުގަނޑު ބޮޑަށް ފާހަގަކުރެވޭ ވެލެންސިއާގެ ކީ ޕްލޭޔަރުން ނަގައިގެން ހުއްރިޔާ މި ކުޅޭ ކުޅުން ފުދޭވަރަކަށް މޭން މާކެއް އަޅުގަނޑު ފާހަގަކުރާ ޚާއްޞަކޮށް ޔޫއްޓޭ މަންސޫރު ކަހަލަ ކުޅުންތެރިން. އޭގެ ނަތީޖާއެއް ގޮތުން ވެލެންސިއާ ކުރިއަށް ބޯޅަ ހިފެހެއްޓުން ވެސް ފުދޭވަރަކަށް އުނދަގޫ ކަމަކަށް ވެފަ ނޭނު. ނިޒާމް. ނިޒާމް ފޮނުވާލި ބޯޅަ، ބޯޅަ ދަނޑީގަ ޖެހުމުން ފަހަރު އެތެރެއިން މިދިޔައީ. ވެލެންސިއާ އެބަ ފުރަތަމަ ގޯލް މި ކާމިޔާބު ކުރީ. މިހާރު ސްކޯއަކީ ވެލެންސިއާ 1، ހުއްރިޔާ 1. ވެލެންސިއާ މި ގޯލް ކާމިޔާބު ކޮށްދިނީ 9 ނަމްބަރު ތޮއްޑޫ ނިޒާމް. މުހިންމު މެޗުތަކަށް ވެލެންސިއާ ވަރަށް މުހިންމު ގޯލްތައް ކާމިޔާބު ކޮށްދޭ ކުޅުންތެރިއެއް. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ މި ގޯލް ކާމިޔާބު ކުރީ ކުޅުމުގެ އޮއިވަރާ ތަން ދެކޮޅަށޭ. މެދުތެރެއިން ހުއްރިޔާ ކޮންޓްރޯލް ފުދޭވަރަކަށް ބޮޑުވެފަ ވަނިކޮށް، ކައުންޓަރ އެޓޭކެއްގަ މި ގޯލް ވެލެންސިއާ މި ކާމިޔާބު ކުރީ ތޮއްޑޫ ނިޒާމް. އޭނަ ފޮނުވާލި ބޯޅަ ގޯލްގެ ދަނޑީގަ ޖެހިފަ. މާ ގާތްގަނޑަކަށް މީގަ ވެލެންސިއާގެ ގޯލް ސްކޯރުންނަށް ބަލާއިރު މީގަ 90% ގޯލް މި އިންނަނީ އެކަހަލަ ގޮތަކަށް. އެމީހުންގެ އެންމެ ދިގު ބޯޅައަކުން އެމީހުންގެ ގޯލްތައް ގިނައިން ކާމިޔާބު ކޮށްފަ ހުންނަނީ. އެއާ ޚިލާފަށް ހުރާގެ މި އިންނަނީ ވަރަށް ކުދިކުދި ޕާސްތަކުން ހަމަ ގާތްގަނޑަކަށް ހަމަ މުޅިން އޯޕަން ކަހަލަ ގޮތަކަށް އެމީހުންގެ ގޯލްތައް ގިނައިން މިހާތަނަށް އަޅުގަނޑު ބަލާ ބެލުމުން ހުންނަނީ ސްކޯ ކޮށްފަ. އަޅުގަނޑު ހަމަ އެ ވަރަށް، ވަރަށް ބޮޑަށް ހުރާ ވިސްނަން ޖެހޭ ކަމެކޭ އެމީހުންގެ ކުޅޭ ލޮންގް ބޯލްތަކަށް. ދެން އަޅުގަނޑު ބުނާނީ ފުދޭވަރަކަށް ހަމަ އެކިއުރޭޓް ޕާހެކޭ ގޯލަށް، ތޮއްޑޫއަށް ކުޅެފަ އިންނަ ތޮއްޑޫ ފަހެއް އެ ބޯޅަ ދިޔާމަ އެއްޗިއްސަށް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ ހުރާ މި ހިސާބަށް ދާއިރު. މި ހިސާބުން ހުއްރިޔާ ވެލެންސިއާ ބައްދަލުކުރާ ފައިނަލް މެޗްގެ ފުރަތަމަ ހާފް ދެ ޓީމް 1-1ކުން އެއްވަރުވެގެން އޮވެ ނިމުނީ. ހުއްރިއްޔާ ގޯލް ކުރިމަތިން އިނދެފަ ޖަމަ އިސާގް. ޝަފާ ފާރޫޤް. އަސަދަށް. އަސަދު މަރޭ. މަރޭ ކާރި މިދަނީ އަޝްރަފް. އަދިވެސް މަރޭ. އަދިވެސް ބޯޅަ ދިގު މަސައްކަތް ކުރަނީ މަރޭ. އެތަނުން އަޝްރަފަށް އެދު ނުގޮހެ ޖެހެން ދީފަ މިއޮތީ ވެލެންސިއާއަށް. ހުއްރިއްޔާގެ އޭރިއާ ދިމާލުން އެންނަވެސް ހުޅަނގު ރޮނގު ކާރިން ޖެހުން ފާރު ކުރި ފޮނުވާލަނީ. ނިޒާމް. މަރޭ، ކުޑަ ރޫސް މަރޭ މިހިރީ. މަރޭ ފޮނުވާ ބޯޅަ ދެމެކުމާ ސީދާ ގޯލާ ދިމާލަށް ދާ ގޮތަށް އަނެއްކާވެސް ވެލެންސިއާ ކުޅުންތެރިން. އަސަދް. އަސަދް 2 ނަންބަރު ނިޒާމަށް. ވެލެންސިއާ ޓީމުގަ ދެ ނިޒާމް ހިމެނޭ. ފަރު ވެލެންސިއާގެ 9 ނަންބަރު ނިޒާމް ބޯޅަ ދެމި އޮފްސައިޑް. ހީނާ، ފުރަތަމަ ހާފާ ދެވަނަ ހާފާ ދޭތެރޭގަ މިހާރު ދެވަނަ ހާފު ވެސް ގާތްގަނޑަކަށް 5 ވަރަކަށް މިނެޓު ކުޅުން ނިމިގެން ދިޔައީ. ފުރަތަމަ ހާފާ ދެވަނަ ހާފާ ދޭތެރޭގަ ހުރި ތަފާތު ހީނާ ފާހަގަކުރުން. ހުރާ ޓީމުގެ ކޮންމެސް ވަރެއް ކުޅުންގަނޑަށް ބަދަލުތަކެއް އައިސް ކުރިން އަބްދުﷲ އިބްރާހިމް މެދުތެރެ ކުޅުމަށް ކުޅުމުގެ ބަދަލުގަ މިހާރު ބޮޑަށް އޭނާގެ އެޓޭކިން ބައި ކުޅޭ ކަހަލަ ގޮތަކަށް އޭނާ ބޮޑަށް ކުރިއަށް ޖައްސާ މީގަ މިހިރީ. ވެލެންސިއާ ޓީމުގެ ފުރަތަމަ ކުޅެމުން އައި ކުޑަހީނާ މެދުތެރެ އޭގެ ބަދަލުގަ މިހާރު އަނެއްކާވެސް ތޮއްޑޫ މެދުތެރެ ބާލާފަ އަނެއްކާވެސް ކުޑަހީނާ ލާ މިކަހަލަ ކަންތައްތަކެއް އެބަ ކުރޭ. ކުޑަހީނާޔާ ތޮއްޑޫއަށް ވަރަށް ގިނަ ފަހަރަށް އެކަކު ކުރިއަށްލާ އަނެކަކު މެދުތެރެ ފައިބާ މިކަހަލަ ގޮތްތަކެއް. އެއާ ޚިލާފަށް އަބްދުﷲ އިބްރާހިމްގެ އެޓޭކިން ބައި މީގަ ހަމައެކަނި ފާހަގަކުރެވޭ ބަޔަކަށް އިނީ ހަމައެކަނި. އަނެއްހެން މާބޮޑު ތަފާތެއް ކުޅުމަކު ނެތް އަނެއްހެން ބަލާއިރު. ހުއްރިއްޔާގެ އެއްލުން މޫސަ. ވެލެންސިއާގެ ފަހަތުން ހަސަން އާމިރު. ސިލާޗީ. އިނާ އަލީ އުމަރު. އަލީ އުމަރު ދެން މިއަކު ނިޒާމް ޖައްސާލި ވަރެއް ނުވޭ. މައުސޫމް. ދެމެކް މައުސޫމަށް އަޅުގަނޑު ހީކުރީ ބޯޅަ ފައި ލައްވާ ނުދާނެ ކަމެއް ނަމަވެސް މައުސޫމަށް ރީއްޗަށް ކްރޮސް ނަގާދިން މައްސަލައަކަށްވީ. ކްރޮސް ޓީމުގެ އެހެން ކުޅުންތެރިންނަކަށް ލިބޭވަރު ނޫން. ވެލެންސިއާ ކުޅުންތެރިން ކޯނަރަކަށް ބޭރުކޮށްލީ. މި ހާފުގަ ހުއްރިއްޔާގެ ފުރަތަމަ ކޯނަރު މި. ކޯނަރު އަންދާއިރު ވެލެންސިއާގެ ގޯލް ތެރޭ ކަހަލަ ގޮތަކަށް ނިޒާމް އަދި ހަސަން އާމިރު. ކޯނަރު ނަގަން މިދަނީ މައުސޫމް. އަދި ޝަފީޤް ދެމެކް ވަރަށް ބާރަށް ފޮނުވާ ބޯޅަ ވެލެންސިއާ ކުޅުންތެރިން ދިފާއުކޮށްފައި މަތި ފަރާތުން ބޭރުކޮށްލީ. އެއްލުން ހުއްރިއްޔާ. ނަތީޖާ އަދިވެސް މިއޮތީ ހުއްރިއްޔާ 1 ވެލެންސިއާ 1، ދެ ޓީމް 1-1 އެއްވަރުވެފަ މިއޮތީ. ހުއްރިއްޔާގެ އޭރިއާ ތެރެއިން އިސާކް، ވަކި ހިސާބަކުން އަލީ އުމަރު ވެސް ބޯޅަ ހޯދުން ދޫކޮށްލާފަ ދިޔަ. އިސާކް. ހީނާ. ބޭރު މިކުރަނީ އަލީ ޝަފީޤް. އަބުޅޯ. މޫސާ. ނިޒާމް، ނިޒާމް ދެވަނަ ފަހަރު ބޯޅަ ކޭޑީ. ފަހަރު އަލީ އުމަރަށް ހެދުނު ގޯހެއް ޖެހުން ލިބިފަ އޮތީ މެދުރޮނގާ ކާރިން ހުއްރިއްޔާ ކުރިއަށް ފޮނުވާ ގޮސް މިހިރީ މަންސޫރު. މަންސޫރަކީ މި އަޅުގަނޑު އެންމެ ފުރަތަމަ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބުން ފެންނަ ކުޅުންތެރިން. އޭގެ ފަހުން ހުއްރިއްޔާ ކުޅެމުން މިގެންދަނީ. މިހާރު ހުއްރިއްޔާގެ ކީ ޕްލޭޔަރުންގެ ތެރޭގަ ހިމެނޭ. އެހެންނަމަވެސް ޤައުމީ ޓީމުގަ އަދި ހިމެނުމުގެ ފުރުސަތެއް މަންސޫރަކަށް ނުލިބޭ. ހީނާ. ދޮރު ކުސްކޮށް މަރޭ މިހިރީ. އަދިވެސް މަރޭ. މަރޭ ދެމެ ޕާސް ނުކޮށް ކުރިއަށް ދާން އުޅުނީ ތަނުގަ ބޯޅަ ގެއްލުނީ އަލީ ޝަފީޤް. ނިޒާމް ފޮނުވާލި ބޯޅަ އިބްރާހިމް ހަލީމް ލިޔެވަރު. އަޅުގަނޑުމެންނަށް މި ހާފުގަ ވެލެންސިއާގެ ޕާސްތައް ފުދޭވަރަކަށް ގިނައިން މިސްވަމުންދާތަން ފެންނަނީ. ފުރަތަމަ ހާފުގަ ފުދޭވަރަކަށް ޕާސިން ރަނގަޅު، ހާއްސަކޮށް ފުރަތަމަ 15 ވަރަކަށް މިނިޓް ތެރޭގަ. މި ހާފުގަ ހުއްރިއްޔާ އަދި މާ ނުރައްކާތެރި ހަމަލާތަކެއް ނުއުފެއްދުނު ކަމަށް ވިޔަސް ބޮޑަށް އަޅުގަނޑުމެން ފެންނަނީ ވެލެންސިއާގެ ހާފުގެ ތެރޭގަ ހުއްރިއްޔާ ކުޅުންތެރިން ބޯޅަ ހިފައިގެން އުޅޭތަން. ވެލެންސިއާގެ މެދުތެރެއިން ކުރިއަށް ފޮނުވާ ބޯޅަތައް ވަރަށް ގިނަ ފަހަރު ގެއްލޭތަން މި ފެންނަނީ. ހީނާ، ކުރީ ހާފަށް ވުރެ ތަންކޮޅެއް ބޮޑަށް މި ހާފުގަ ވެލެންސިއާ ކުޅުންތެރިންގެ ކޮއްޓުން ގިނަކަމަށް ފާހަގަކުރެވޭ. ހީނާ އެކަން ފާހަގަކުރެވޭ. ވަރަށް ގިނަ ބޯޅަތައް ގެއްލެމުންދަނީ އިމާދު ތި ބުނާހެން. އޭގެ ބަދަލުގަ އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް މީގަ މިޑްފީލްޑުގެ ވަރަށް ބޮޑު ބައެއް ވެލެންސިއާ ޓީމުގެ މިހާރު ވަނީ އުނިވެފަހެން. ވަރަށް ބޮޑަށް ދަށްކޮށް މިޑްފީލްޑް ކުޅުން އަޅުގަނޑު މި ދައްކަނީ. އަދި ހާއްސަކޮށް ކަނާތް ފަޅީގެ ޑިފެންސް އެ ރޯލް ވަރަށް ދަށްކޮށް ކުޅެމުން މި ގެންދަނީ. ވަރަށް ވަރަށް ރަނގަޅު ފުރުސަތު އެބައޮތޭ މި ހުރާ ޓީމަށް ކަނާތް ފަރާތަށް އެމީހުންގެ ވާތް ފަރާތަށް ކުޅެގެން ޗާންސްތަކެއް ނެގިދާނެ އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ. މުޅި މެޗަށް ބަލާއިރު ގާތްގަނޑަކަށް މިހާރު ހަމަ މިޑްފީލްޑް އަޅުގަނޑު ބުނާނީ ހަމަ ވެލެންސިއާ ޓީމުގެ އެއްގޮތަކަށް ހަމަ ނެތޭ ހަމަ. އޭގެ ބަދަލުގަ ހުރާ ޓީމު ފުދޭވަރަކަށް އޯގަނައިޒްކޮށް މެދުތެރޭ އިންނަނީ. އޭގެ ބަދަލުގަ އަބްލޯ ބަލާ ހަމަ އެޓޭކަށް ބައިވެރިވުމާ މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުއްޓޭ ހުރާ ޓީމުގެ މިހާރު ރަނގަޅު. އަލީ އުމަރު. ދެވަނަ ފަހަރަށް ހީނާ ލިބެރުން، ހީނާ ލިބެ ކުރީގަ މޫސާ ހަވާލު އަލީ ޝަފީގަށް. ކުއްޑާ. އަލީ އުމަރު. އިބްރާހިމް ހަލީމަށް ބޭނުންކުރީ. އިބްރާހިމް ހަލީމް ބަދަލުކޮށްފަ އޭރިއާ ތެރެއަށް ނަގާދޭތޯ މަސައްކަތް ކުރަނީ އަލީ އުމަރު. އިބްރާހިމް ހަލީމަށް ދެވަނަ ފަހަރަށް ބޯޅަ ލިބޭވަރެއް ނުވި. ރަނގަޅު ޕާހެއް ނަމަވެސް އިބްރާހިމް ހަލީމަށް ބޯޅަ ލިބޭވަރެއް ނުވި. ތަންކޮޅެއް ފަހަތުގަ އިން ހުއްޓާ އަލީ އުމަރު އޭނަ ބޯޅަ ޖައްސާލި. ހުރާގެ ޑުއްޑާ ބޯޅަ ބޭރުން ބަލަހައްޓައިގެން ހުރީ. މިއަދުގެ މެޗަށް ބަލާއިރު އަޅުގަނޑަށް މި ފެންނަނީ އާންމު ގޮތެއްގަ ފައިނަލް މެޗަކަށް ވަންނަ ވަރަށް ވުރެ ތަންކޮޅެއް މަދުން މީހުން. ފައިނަލް މެޗަކީ އާންމު ގޮތެއްގަ ސިޑިބަރިއާ ގޮނޑިބަރީގެ ހުރިހާ ތަނެއްގަ ފުލްކޮށް އަޅުގަނޑަށް ފެންނަ މެޗުތަކެއް ކަމަށް ވަނީ. ނަމަވެސް މިއަދު ބައެއް ތަންތަން އަޅުގަނޑަށް މުޅިން ހުސްކޮށް މި ފެންނަނީ. އަލީ އުމަރު މަރޭ. މަރޭ ފޮނުވާ ބޯޅަ މި ފަހަރު ޑިއުޓީގައި އެދިފަ ބޭރު މޫސުމުގެ އެއްލުން ވެލެންސިއާ. ސުދާޗީ. ސުދާޗީ ފޮނުވާ ބޯޅަ މި ފަހަރު މޫސަ ހޯދި. މަރޭ، ފުދޭވަރު ހުސްކޮށް މިހިރީ. އަސް ހީނާ. ނިޒާމް. ވަރަށް ބާރަށް ފޮނުވާލި. އެހެންނަމަވެސް ނިޒާމަށް ދެންމެ އެއްކޮށް ފޮނުވާލެވުނީ ގޯލާ ތަންކޮޅެއް ފޭޔަށް. އަޅުގަނޑު ދަންނަވާނީ މި ހާފުގަ ވެލެންސިއާގެ އެންމެ ރަނގަޅު އެއް ހަމަލާއެއް ދެންމެ އެކު ތޮއްޑޫ ނިޒާމް ފޮނުވާލި. އެހެންނަމަވެސް މައްސަލައަކީ ދެން ފޮނުވާލި ހަމަލާ ގޯލާ އަމާޒު ނޫން. ނާޒިމް، ނިޒާމަށް، ހީނާ، ހީނާ ކޮންޓްރޯލް ކުރެވެނީ. އައްޔަ. އަޝްރަފް. އަޝްރަފް ކަރަމް ދެނީ އާމިރު. އާމިރު ބޯޅަ ބޭރުކޮށްލީ އެއްލުން ހުއްރިއްޔާ. އަޝްރަފް މީ ވަރަށް ބާރަށް އެއްލާ ކުޅުންތެރިއެއް. އޭރިއާ ތެރެ. އަބްލޯ ޖައްސާ މޫސޭ. ފުދޭވަރު ހުސްކޮށް މޫސޭ މިހިރީ. ވަރަށް ނުރައްކާތެރި ހުރަހެކޭ ދަންނަވަން ޖެހެނީ. ދެންމެ އެކު ހުއްރިއްޔާގެ ދެ ކުޅުންތެރިން ބޮލުން ބޯޅަ ލައްވާލާތޯ ފުންމައިގެން އެހެންނަމަވެސް ދެ ކުޅުންތެރިންގެ ބޮލުގަ ބޯޅަ ލައްވާލެވުނު. ހަބީބު އަތުގަވެސް ޖެހޭވަރެއް ނުވި. ދެންމެ އެކު ބޮލުގަ ލައްވާލިނަމަ އަޅުގަނޑަށް ހީވަނީ ގޯލްގެ ތެރެއިން ބޯޅަ ނެރުނުހެން ބޮޑަށް ގާތީ. ހީނާ. އަޅުގަނޑަށް ފުރަތަމަ ފެނުނީ ވެލެންސިއާގެ ހަމަލާއެއް، ވަރަށް ނުރައްކާތެރި ހަމަލާއެއް. ހަމަލާއަށް ފަހުގަ ހަމަ މިނިޓެއް ފަހުން އަނެއްކާވެސް ހުއްރިއްޔާގެ ހަމަލާ. ތަންކޮޅެއް ހަމަލާތައް ގިނަވެގެން ވަގުތުކޮޅު ތެރެއިން މިދިޔައީ. ގާތްގަނޑަކަށް 15 ވަރަކަށް މިނެޓް، 15 ވަރަކަށް މިނެޓް ކުޅެފަ މިއޮތީ. ގާތްގަނޑަކަށް އަޅުގަނޑު ބުނާނެ ހަމަ ގާތްގަނޑަކަށް މީގަ ބޮޑު ބައި އެޓޭކިން ބޮޑަށް ކުޅެފަ މިއޮތީ ވެލެންސިއާ ޓީމެއް. އެހެން ނަމަވެސް ހުރާ ޓީމަށް ފުދޭވަރަކަށް ފުރުސަތު އެބަ ލިބޭ ގޯލަށް ސްކޯ ކުރަން. ދެންވެސް ވަރަށް ރަނގަޅު ހުރަހެއް މޫސަ ނަގާފި. އެހެން ނަމަވެސް ކީޕާ އެރީ ހަމަ އަޅުގަނޑު ބުނާނެ ހަމަ ވަރަށް ނުބައި ޓައިމިންގެ އެރީ. އެ ބޯޅަ ހަމަ މިސް ވެއްޖިއްޔާ މި ހަމަ ގޯލެކޭ އެރީ ހަމަ ގާތްގަނޑަކަށް. ވަރަށް އަޖައިބު ލިބުމެއް ކުރީގެ ނާޒިމް ބޮލުން ދިފާއުކޮށްފަ ބޭރެއް ނޫން. މިފަހަރު ވެސް ލިބިފަ މިއޮތީ ހުއްރިއްޔާ. މިދަނީ މޫސަ. މޫސަ ކުޅެމުން ދަނީ މެދުތެރެއިން ކަނާތް ފަޅީގަ. އައްޔަ ކަރާ އަސަދް. މިފަހަރު ހުއްރިއްޔާ ގެއްލުމެއް ދެނީ މޫސަ. މަރޭ. ސިލާޗިއާ. ސަޖަސާ ނިޒާމަށް. ހީނާ. ބޭރުން ކުރިން ހީނާ ކޮންޓްރޯލް ފެނަކާރި ވަނީ ކޭޑީ. ދެން ދަންނަވާނެ ކޮއްޓުން ތަންކޮޅެއް ގިނަވީ. ހުރަސް ނަގާދޭނެ ފުރުސަތު ލިބުނު އެހެންނަމަވެސް. 2 ނަންބަރު ނިޒާމް. އަލީ އުމަރު. ދެން ފަރާ އަލީ އުމަރަށް. އިބްރާހިމް ހަލީމް. ދެން ދެ ކުޅުންތެރިއަކަށް ގޯލް ކުރިމައްޗަށް ހުރަސް ނަގާދޭވަރެއް ނުވި. ދަންނަވާނީ ދެންމެ ކޮއްޓުން ތަންކޮޅެއް ގިނަވީ. ބޭރު މުސައްވައި ލިބިފަ އޮތީ ވެލެންސިއާ. މިދަނީ ނިޒާމް. އިބްރާހިމް ހަލީމަށް. ހީނާ އަޅުގަނޑުމެންނަށް ވެލެންސިއާގެ އިބްރާހިމް ހަލީމް ނުވަތަ ކުޑަ ޖަޑާ ކުރީގަ ފެންނަމުން އައި ސެންޓަ ފޯވާޑެއް ގޮތުގަ މި މުބާރާތުގެ ފުރަތަމަ ބުރުގަ ފުރަތަމަ މެޗްތަކުގަ އެގޮތަށް ފެންނަމުން ދިޔަ. އެކަމަކު މިހާރު މި ފެންނަނީ ހާއްސަކޮށް ދެވަނަ ބުރުން ފެށިގެން އަރިމައްޗަށް ކުޅެމުން ދާތަން. މީގެ މި ބަދަލު ވެލެންސިއާ ޓީމަށް ގެނެސްގެން މިއުޅެނީ ކޮން ސަބަބަކާ ކަމަށް ހީނަށް ލަފާ ކުރެވެނީ؟ އަޅުގަނޑު ބުނާނީ މިހާރު އަލީ، ކުޑަ ޖަޑާ އިތުރަށް ރަނގަޅަށް ކުޅޭ މީހުން ސެންޓަ ފޯވާޑަށް ކުޅޭ މީހުންތަކެއް ތިބީ ވެލެންސިއާ ޓީމުގަ. އެ އަލީ އުމަރު ތޮއްޑޫ މި މީސްމީހުން ފުދޭވަރަކަށް ރަނގަޅަށް އެތަނަށް ކުޅެދޭ ޖަޑާ އިތުރަށް. އޭގެ ބަދަލުގަ ތޮއްޑޫ އަލީ އުމަރުގެ ބޮޑަށް ފައިދާ ބޮޑަށް މި ނެގެނީ ހަމަ މެދުތެރެ ކުޅެގެން. އެއީ ކަންނޭނގެ ބޮޑަށް އެ ޗޭންޖް އައިސްގެން ގޮތަށް. ނިޒާމަށް ހުރަސް ނަގާދެމުން ކުރީގަ ހުރިޔާގެ މަންސޫރު ބޯޅަ ދިފާއުކޮށްފަ ބޭރުކޮށްލީ. އެއްލުން ވެލެންސިއާ. މާރު މަރޭ ނިޒާމަށް ދޭވަރެއް ނުވި. ހީނާ ގިނަ ފަރާތްތަކުން ފާހަގަކުރާ ގޮތުގަ ހުއްރިއްޔާގެ ކާމިޔާބުތަކުގެ ފަހަތުގަ އެ ޓީމުގެ ފޯވާޑް ލައިން ހިއްސާކުރާ މިންވަރަށް ހަމަ އެ ޓީމުގެ ޑިފެންސް ލައިން ބޮޑަށް ހިއްސާކުރާ. ހާއްސަކޮށް ޑިފެންސް ލައިންގެ ގިނަ ބަޔަކު ފާހަގަކުރޭ އެ ކުޅުންތެރިންތަކެއް ގިނަ ދުވަހު އެކީގަ އެއްވެސް ކަހަލަ ބަދަލެއް ނައިސް ކުޅެމުން ދިޔުމުގެ ނަތީޖާއަކުން ވެސް މި މަންސޫރު، ޔޫއްޓޭ، ލުއްޑާ އަދި ކޭޑީ ފަހަތުން މި ފެންނަނީ. ހީނާގެ ހިޔާލުގަ މި ހުއްރިއްޔާގެ މި ޑިފެންސް ލައިން މިހާރު މި ރާއްޖޭގަ މިވަގުތު ނެގުން އެންމެ ރަނގަޅު ޑިފެންސް ލައިން ބާ؟ ފުދޭވަރަކަށް ރަނގަޅަށް އަޅުގަނޑު ބުނަން ޖެހެނީ. އެއީ މިސާލަކަށް ޔޫއްޓޭއަކީ ހަމަ މީގެ ދެތިން ހަތަރު އަހަރު ކުރީއްސުރެން ހަމަ ވަރަށް ރަނގަޅު ޓަފްކޮށް ކުޅޭ މީހެއް އޭނައަކީ. ހަމަ ވަރަށް ރަނގަޅަށް މޭން މާކިން ހަދާ ކުޅުންތެރިއެއް އެއީ. އޭގެ ބަދަލުގަ މަންސޫރު ކުޅެމުން މިގެންދަނީ. އޭނައަކީ ވެސް މި ދެ އަހަރެއްގެ ތެރޭގަ ވަރަށް ރަނގަޅުކޮށްފަ ހުރި ކުޅުންތެރިއެއް. ކުރިން ވެސް ވިކްޓަރީގަ ކުޅެމުން އައި ހަމަ މާކަރެއް ގޮތުގަ. އެހެންނަމަވެސް މި ހުރާ ދިޔަފަހުން އަޅުގަނޑު ބުނާނީ ފުދޭވަރަކަށް ވަރުގަދަ އޭނަގެ މާކިން އިންނަނީ. ވަރަށް ގިނަ ފޯވަޑުންނަށް ހަމަ އޭނަ ހެދި އުނދަގޫވާ ހިސާބަށް ގޮއްސޭ މި އޮންނަނީ. ދެން ގޮތުން އެމީހުންގެ ލާސްޓް ޑިފެންޑަރ ކުޅޭ ކުޅުންތެރިއަކީ އަޅުގަނޑު ބުނާނީ ހަމަ ރާއްޖޭގެ ނިސްބަތުން މިހާރު ވަރަށް ސިކުނޑި މަސައްކަތް ކުރާ، ވަރަށް ސިކުނޑި މަސައްކަތް ކުރާ ރަނގަޅު ކުޅުންތެރިއެކޭ އެއީ. ހުއްރިއްޔާ މިވަގުތު ތެރޭގަ އެއް ބަދަލު އައިސް މިވަނީ އިބްރާހިމް އަޝްރަފް ބޭލުމަށްފަހު ކުޅެން ނުކުތީ 3 ނަންބަރު މުހައްމަދު ޖަމީލް. ޖަލީލް، ޖަމީލް ދޯ؟ ޖަމީލަކީ އޭދަފުށީގެ ކުޅުންތެރިއެއް. ހުރާ ވަރުގަދަ ކުރުމުގެ ގޮތުން ކޯޗް އަދި ޓީމުގެ ޕްލޭމޭކަރ މޫސާ މަނިކް އެރަށަށް ގެންދިޔަ ރަށުން ބޭރު ކުޅުންތެރިންގެ ތެރޭގަ ޖަމީލް ވެސް ހިމެނޭ. ހާއްސަކޮށް މި ސީޒަންގަ ގައުމީ މުބާރާތުގަ އަޅުގަނޑަށް ޖަމީލް ކުޅުން ވަރަށް ބޮޑަށް އިމްޕްރޫވް ވެފަތަން ފެންނަނީ. މުހިއްމު މެޗްތަކުގަ ފުރަތަމަ 11 ހިމެނިގެން ކުޅެފަވޭ. އަދި ބަދަލު ކުޅުންތެރި ގޮތުގަ ނުކުމެ ދެވަނަ ހާފުގަ ފުދޭވަރަކަށް ރަނގަޅު ދޭނީކީ އިންޓަ ސްކޫލް އަޅުގަނޑަށް ހީވަނީ އަންޑަ 21އަށް ދެ އަހަރު ކުޅެފަހުރި ކުޅުންތެރިއެއް ކަންނޭނގެ ޖަމީލަކީ. ކޮންމެއަކަސް ފުދޭވަރަކަށް ތަޖުރިބާ ހާއްސަގޮތެއް ހުރާ ދިޔަފަހުން އޭނަ ލިބިފަވާ ކަމަށް އޭނަ ކުޅުމުން ފުދޭވަރަކަށް ބޮޑަށް ދައްކަމުން ދަނީ. އަޅުގަނޑު އެންމެ ބޮޑަށް އޭނަ ފާހަގަކުރެވެނީ ވެލެންސިއާ ދެކޮޅަށް ކުޅުނު މެޗެއްގަ ކުޅެން ނުކުތާ 1 މިނިޓް ތެރޭގަ އޭނަ ދިން ޕާހަކުން އެ ޓީމުގެ ފުރަތަމަ ގޯލް ކާމިޔާބު ކުރެވުނީ. އެއަށް ފަހުގަ އަޅުގަނޑު ދަންނަވާނީ މިހާތަނަށް ޖަމީލް ފަސް އެނބުރި ބަލައެއް ނުދޭ އޭނަ ކޮންމެ މެޗެއްގަ ބައެއް ފައިދާ ހުރި ވަރަށް ރަނގަޅު ކުޅުމެއް ކުޅެފަ. ޖަމީލް ބޯޅަ އެބަ ތިމުޅަދޭ އަނެއްކާރިގަ ނާޒިމް. އާމިރް. ބޯޅަ ބޭރު މުސްތަފާ އެއްލުން ހުއްޓިއޭ. އަސަދް ޖަމީލް ކުރިފުނަ ކުރީގެ ބޯޅަ ދިފާއުކޮށްފަ ބޭރުކޮށްލި އެއްލުން އަނެއްކާވެސް ހުއްޓިއޭ. އެއްލަނީ ޖަމީލް. އައްޔަ. މޫސާ. މަރޭ ފައިގަ ޖެހިފަ ކޯނަރަކަށް ބޭރުވީ މީ. ކޯނަރަކަށް ދޭ ދޯ މި. މި ހާފުގަ ހުއްރިއްޔާގެ ދެވަނަ ކޯނަރ. ހުއްރިއްޔާ ނެތް ކޯނަރ މައުސޫމް ނަގާދެވުނު ގޯލްގެ ފުރަގަހަށް. ޖަމީލް އެރުމަށް ފަހު އަޅުގަނޑުމެންނަށް ބައެއް ކުޅުންތެރިންގެ ޕޮޒިޝަނަށް ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް އައިސްފަ ފެންނަނީ ހީނާ. ކަނާތް ފަރާތަށް ކުޅަމުން ގެންދިޔަ ކުޅުންތެރި އެތެރެ ވައްދާފަ. އޭގެ ބަދަލުގަ މިހާރު މި ކުރިން އެ އަޝްރަފް ކުޅެމުން ނަމްބަރ 5 ދޯ އެ އިމާދު. 5 ނަމްބަރު ދޯ ބޭލީ. އަޝްރަފް، ޔާ. އަޝްރަފް ބާލާފަ އޭނަގެ ތަނަށް. ކުރިން އެތަނަށް ކުޅުނީ ކާކުތަ؟ މޫސާ ސަރުކާރު މިހާރު މި ފެންނަނީ ތަންކޮޅެއް މެދުތެރެ ޖެހިލާ ހުއްޓާ ކުރީގަ. މެދުތެރެއިން ކަނާތް ފަޅީގަ ބޮޑަށް އޭނަ ހަރަކާތްތެރިވަމުން ދިޔަ ނަމަވެސް މިހާރު ގާތްގަނޑަކަށް މުޅިން މެދުތެރެ ކަހަލަ ގޮތަކަށް ޖެހިފަ މިވަނީ. ކުރިން އާންމު ގޮތެއްގައި އުޅޭ 4 ނަމްބަރު އެތަނަށް ކުޅެ. ހީނާ އަޅުގަނޑަށް ހީވަނީ މީ އަނެއް ހުރާގެ ސެޓް ބަދަލުތަކެއް އަޅުގަނޑަށް ވަރަށް ގިނަ މެޗްތަކަށް ހަމަ މި ބަދަލު ހުރާއިން އަންނާތީ ފެނޭ. އިމާދު، ބޮޑަށް އަޅުގަނޑަށް ހީވަނީ މި ހުރާ ޓީމަށް މާގިނަ ބަދަލުތަކެއް ގެންނަ ފެންވަރުގެ ބެންޗުގަ ތިބި ކުޅުންތެރިންގެ ފެންވަރެއް ނެތްހެން ހީވަނީ. އެހެންވީމަ ކަންނޭނގެ މި ގާތްގަނޑަކަށް ކޮންމެ ދުވަހަކު ހެން މި އެއް ކުޅުންތެރިން ދެ ކުޅުންތެރިންގެ ތެރެއިން މި ޗޭންޖެއް މި އަންނަނީ. އަސްލުވެސް ބެންޗުގަ އަޅުގަނޑު ބުނާނެ ފުދޭވަރަކަށް ހަމަ އާ ކުޅުންތެރިންތަކެއް ތިބީ. ހަމައެކަނި ދެ ކުޅުންތެރިން ނޫނީ ތިން ކުޅުންތެރިން ނޫނީ ހަމަ ތިބީ ގާތްގަނޑަކަށް ހަމަ ވަރަށް ޅަ އާ ކުޅުންތެރިންތަކެއް. އެހެންވީމަ ކަންނޭނގެ ބޮޑަށް މިކަހަލަ ޗޭންޖްތަކެއް ގެންނަ މަޖުބޫރުވެގެން މި އުޅެނީ. މާ ބޮޑު ބަދަލެއް ގެނެސް އަޅުގަނޑަށް ހީވަނީ ޓީމު މިއޮތް ވަރަށްވުރެން ވެސް ބޮޑަށް މަޑުމަޑުން ހަމަ ގޯސްވެދާނެ. އެހެންވީމަ އެ ބޮޑަށް އެ ޗޭންޖް ނުގެންނަނީ ޓީމުގަ. އިބްރާހިމް ހަލީމް. އަލީ އުމަރަށް. އަދި އަލީ އުމަރު. އިބްރާހިމް ހަލީމް. ފާރިސް އިލާޖީ ތަންކޮޅެއް ފަރުވާ ކުޑަވި. އަނެއްކާވެސް ވެލެންސިއާ ކުޅުންތެރިންނަށް. އަލީ އުމަރު. އަލީ އުމަރު ގޯލްތެރެއަށް ފޮނުވާލި ވެލެންސިއާގެ ދެވަނަ ގޯލު މި ކާމިޔާބު ކުރީ. ދެންމެ އަޅުގަނޑު ދެންނެވެނީ ހުއްރިއްޔާގެ ކުޅުންތެރިން ހާއްސަކޮށް ފަހަތަށް ކުޅޭ ކުޅުންތެރިންނަށް ބަލަހައްޓައިގެން ތިބެވުނީ. އަލީ އުމަރު ވެލެންސިއާގެ ދެވަނަ ގޯލު މި ކާމިޔާބު ކޮށްދިނީ. މިހާރު ސްކޯއަކީ ވެލެންސިއާ 2، ހުއްރިއްޔާ 1. ހީނާ، އަލީ އުމަރަކީ ވެލެންސިއާގެ އެންމެ ނުރައްކާތެރި އަދި ގޯލް ޖަހާނެ ކުޅުންތެރިޔާކަން ހުރިހާ މީހުންވެސް އެނގޭ. އޭގެ ނަތީޖާއެއް ގޮތުން ވަރަށް ބޮޑަށް އަލީ އުމަރު މާކްކޮށްގެން ހުއްރިއްޔާ ކުޅެމުން ގެންދަނީ. އެހެންނަމަވެސް ދެންމެ ކަމުން ފެނުނީ ފުދޭވަރަކަށް އޭނަ ދޫކޮށްލައިފަ އިންދާ. މީގަ އަލީ އުމަރަކީ އާންމު ގޮތެއްގަ ފުދޭވަރެއްގެ ފަސޭހަކޮށް ބޯޅަ ގެންގުޅޭ ކުޅުންތެރިއެއް އަޅުގަނޑު ބުނާނީ. އަނެއްހެން މާ ބޮޑު ހާސްކަމެއް ނެތި ވަރަށް ގިނަ ފަހަރަށް އެ ލިބޭ ބޯޅަ ވަރަށް ކޫލްކޮށް މަތީގަ ގޯލަށް ފޮނުވާ ކުޅުންތެރިއެއްކަން އޭނަ މިހާރު މިއޮތީ އެގޮތުން ފާހަގަކުރެވިފަ. އެގޮތުން ހަމަ މިއަދުވެސް އަޅުގަނޑު ބުނާނީ ހަމަ ފުދޭވަރެއްގެ ޓައިޓް ބޯޅައެކޭ އޭނަ ގޯލަށް ފޮނުވާ. ލެފްޓް ރެކްސް ލިބިގެން އޭނަ ލިބިގެން އަނެއްކާ އޭތި ބޮލުން ޖަހާ. އެއްވެސް ހާސްކަމެއް ނުހުރޭ އޭނަގެ އޭރިއާ ތެރެއިން އެ ލިބޭ ބޯޅަތައް ކުޅޭއިރު. އޭގެ ބަދަލުގަ ރާއްޖޭގެ ގިނަ ފޯވަޑުންނަށް މި ވަރަށް ބޮޑު ކަމަކަށޭ މި ވަނީ ގޯލެއް ޖަހަން ހުސްކޮށް ލިބުން މި. ވެލެންސިއާ ކުޅުންތެރިން އަނެއްކާވެސް ހަމަ ދެ ފުރުސަތު ދޭކަށް މަސައްކަތް ކުރޭ. އެކަމަކު އަލީ އުމަރު ފޮނުވާލި ބޯޅަ ވެލެންސިއާގެ ދެވަނަ ކުޅުންތެރިން ދޫކޮށް މި ފަހަރު ހުރިހާ ކުޅުންތެރިން ބޯޅަ ހިފައިގެން އަންނަނީ އަބުޅޯ. ފަހަރު ދުންޑާ ބޯޅަ އެހެން ދާން ތެރޭގަ ސީދާ އަޗީއަށް ކުރެވުނު ކުށެއް މެދު ރޮނގުމަތި ކަހަލަ ގޮތަކަށް ޖެހުން ދީފަ މިއޮތީ ހުއްރިއްޔާ. ވެލެންސިއާ މި މެޗުގެ ފުރަތަމަ ފަހަރަށް މި ލިބުނީ އެންމެ ފުރަތަމަ ގޯލް ކާމިޔާބު ކުރީ ހުއްރިއްޔާ. އެހެންނަމަވެސް ވެލެންސިއާ ފަހަތުން އަރާ އެއްވަރުކުރުމަށް ފަހުގަ އެމީހުން މެޗުގެ ފުރަތަމަ ފަހަރަށް މި ލީޑް ހޯދީ. ނިޒާމް. ހީނާ. ހީނާ ކާރި ޖަމީލް. އަދި ހީނާ. ހީނާ ވަރަށް ބާރަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ހުއްރިއްޔާ ކުޅުންތެރިއެއްގެ ބޮލުގަ ޖެހިފަ ކޯނަރަކަށް މި ބޭރުވީ. މި ހާފުގަ ވެލެންސިއާގެ ފުރަތަމަ ކޯނަރ. ވެލެންސިއާ ކުޅުންތެރިޔަކު ބަދަލު ކުރަނީ. ފައިބަނީ އަލީ ރަޝީދު، ފުޓުބޯޅަ ދަނޑު މަޝްހޫރު ނަމުން ނަމަ ސިލާޗީ. ބަދަލުގަ ކުޅެން މި ނުކުންނަނީ އިބްރާހިމް ރަޝީދު. އިބްރާހިމް ރަޝީދު ބޮޑަށް މަޝްހޫރު ވަނީ ބޮޑު ތޮއްޑޫގެ ނަމުން. ވެލެންސިއާގެ އެންމެ ފަހަތަށް އާދަވެގެން ކުޅޭ ކުޅުންތެރިޔާ. އެހެންވެސް ހާއްސަކޮށް ދެވަނަ ބުރުން ފެށިގެން އަޅުގަނޑަށް ފެންނަނީ އޭނަ ބެންޗުން. މީގެ މައިގަނޑު ސަބަބަކީ ބޮޑަށް ލަފާ ކުރެވޭ ގޮތުގަ އަނިޔާ. އަލީ އުމަރު. އަސަދް. ނިޒާމަށް ބޭރުން ކުރި، ނިޒާމް ކޮންޓްރޯލް ކޮށްފަ ގޯލް ކުރިމަތި ހުރަސް ނަގާ މަސައްކަތް ކުރަނީ. އަލީ އުމަރު އަނެއްކާވެސް. އިބްރާހިމް ހަލީމް ބޮލުން ޖެހި. އަބުޅޯ. މީގެ އިރުކޮޅެއް ކުރިން ވެލެންސިއާގެ އަސަދަށް ކުޑަ ރަނގަޅު ބޯޅައެއް ލިބުނީ. އެހެންނަމަވެސް އަސަދު ކޮށްޓާ ވެތިރަށް ވަންނަން މަސައްކަތް ކުރުމުން ކަންނޭނގެ ބޯޅަ ގެއްލުނީ. ހުރިހާ ކުޅުންތެރިން އޮފްސައިޑް ވުމުގެ ސަބަބުން އޮފްސައިޑް ވި ހިސާބުން ވެލެންސިއާ ލިބިއްޖެ. ވެލެންސިއާ ތިންވަނަ ގޯލް ކާމިޔާބު ކުރުމަށް ފަހު އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ނަފްސާނީ ގޮތުން ކޮންމެސް ކަހަލަ ބަދަލުތަކެއް ހުރިހާ ޓީމަށް އަތުވެއްޖެ. ހީނާ އެކަން ފާހަގަކުރޭބާ؟ ހުރާ ޓީމުގެ ކުޅުމުގެ ކޮންމެސް ވަރެއްގެ ސްޕީޑާ އޭގެ ފޯރި އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރަކަށް ކެނޑިއްޖެ މިހާރު. އެއީ އެމީހުން ގޯލް ސްކޯ ކުރުމުގެ ފަހުން ވެސް މިހާރު އޯޕަން ދެ ޗާންސެއް ވަރަށް ލިބިއްޖެ އެމީހުން ގޯލް ސްކޯ ކުރުމުގެ. އޭގެ ފަހުން އެމީހުން ސްކޯ ކުރުމުގެ ފަހުން އެއްގޮތަކަށް ވެސް މި ހުރާ ޓީމަށް ހަމަލާ ދޭތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ އެއްގޮތަކަށް ވެސް. މުޅިން ހަމަ ދިފާއުވެ ޓީމް އަޅުގަނޑު ގާތްގަނޑަކަށް. ދެން ވެލެންސިއާ މިހާރު މިއޮތީ އެއް ބަދަލު ގެނެއްސަ ކުރިން ޗިލާޗީ މެދުތެރެ ކުޅެން އައިސް ބަދަލުކޮށްފަ އަނެއްކާ ބަދަލުގަ ބޮޑުތޮއްޑޫ ކުޅެން މެދުތެރެއަށް އަރުވާފަ މިހިރީ. އެހެންނަމަވެސް ބޮޑުތޮއްޑޫއަކީ އާންމު ގޮތެއްގަ މިޑްފީލްޑް ކުޅޭ ކުޅުންތެރިޔަކަށް ކުޅޭތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. ދެން މިއަދު އަޅުގަނޑަކަށް ނޭނގެ އޭނަ މިޑްފީލްޑަށް ދާން ޖެހިފަ މިއޮތީ ކީއްކުރަން ކަމެއް ވެސް. ދެން އޭނަ ކުޅޭތަން ބެލިޔަކަށް ނޭނގެ ދެން މީގަ ވާނުވާ އެނގޭނެ. މީގެ ކުރިން އޭނައަކީ ހަމަ އެންމެ ފަހަތަށް ކުޅޭ ކުޅުންތެރިޔަކަށް ކުޅޭތަން އަޅުގަނޑުމެން ފެނިފަ އިންނަނީ. މިއަދު އެހެންނަމަވެސް މިއަދު މި ކުޅެމުން ގެންދަނީ އޭނަ މިޑްފީލްޑް. އަޅުގަނޑު މައުލޫމާތު ހީނާ ތޮއްޑޫއަކީ އެންމެ ފުރަތަމަ ވެސް އޭނަ ކެރިއަރ ފެށުނުއިރު މެދުތެރޭ ކުޅޭ ކުޅުންތެރިއެއް. ކާމިޔާބު ފޮނުވާލި ބޯޅަ ލިބޭ ހިސާބުގަ ވެލެންސިއާގެ ވެސް ކުޅުންތެރިން ބޭރުން ސޯ މައިލުން ފެމަތީ ހުއްދަޔާ މޫސާ. ދުއްޑާ. ހީނާ. ހީނާ ކާރި އަލީ ޝަފީޤް. އަދި ސީނާ. އިރުޝާދު ނައްޓާ މިދަނީ މަރޭއަށް. ފަހަރު ނިޒާމް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ މަންސޫރަށް ކުރެވުނު ކުށެއް. ޖެހުން ލިބިފަ މިއޮތީ ހުއްރިއްޔާގެ ހާފްގެ މެދަކާ ހިސާބުން ވެލެންސިއާއަށް. މިއަދުގެ މެޗުގެ ކުރިން ދެ ޓީމުގެ އޮފިޝަލުންނާ އަދި ކޯޗިންގ ދާއިރާގެ ފަރާތްތަކުން ވެސް ބުނަމުން އަންނަ ވާހަކައެއް، ދެވަނަ ދުވަހަކަށް މިއަދު މެޗް ހިނގައިދާނެ ކަމަށް ލަފާ ނުކުރޭ ވާހަކަ. މިއަދު ކޮންމެސް އެއްކޮޅަކަށް ނަތީޖާ ނުކުމެގެން މެޗް ނިމޭނެ ވާހަކަ. ކޮންމެއަކަސް މިހާރު މިއޮތީ ކޮންމެސް އެއްކޮޅަކަށް ނަތީޖާ. އެހެންނަމަވެސް މެޗު ނިމޭއިރު ނަތީޖާ އޮންނާނީ މިގޮތަށޭ ދަންނަވަން ފުދޭވަރަކަށް ދަތި. ދެ ޓީމު ވެސް ފުދޭވަރަށް ވަރުގަދައަށް ކުޅެމުން މިދަނީ. ހަމަލާތައް ދިނުމުގެ އުސޫލުން ފުދޭވަރަކަށް ބޮޑަށް އެޓޭކަށް ސަމާލުކަން ދީގެން ދެ ޓީމު ވެސް ކުޅެމުން މިދަނީ. އެހެންކަމުން އަދި އިތުރު ގޯލްތަކެއް ފެނިގެން ދިޔުމަކީ ވަރަށް އެކަށީގެންވާ ކަމެއް. ހީނާ. އަލީ އުމަރު. މިފަހަރު ތަންކޮޅެއް ބާރަށް ބޯޅަ ޖައްސާލެވުނީ. އަލީ އުމަރު ކުރީގަ އިސާކް ބޯޅަ ހޯދި. އަބްލޯ. މަންސޫރު ޖަމީލަށް. ހީނާ. ހީނާ، އަޅުގަނޑު ބޮޑަށް މިހާރު މި ފެންނަނީ މެދުތެރޭގަ ކުރިމަތިލުންތައް ބޮޑަށް ވެލެންސިއާ ކުރި ހޯދަމުން ދާތަން. މީގެ ސަބަބަކީ ނުވަތަ ހުއްރިއްޔާގެ މެދުތެރެ ތަންކޮޅެއް މިހާރު ބަލިކޮށް ފެންނަމުން ދިޔުމުގެ ސަބަބަކީ ކޮބައިބާ؟ މީގެ އިމާލް އަޅުގަނޑަށް ހީވަނީ ބަޔަކު އެއްވަރު ވެފަ ގޯލެއް ޖަހާ މޮޅުވީމަ ދެން ވަރަށް ބޮޑުތަން އެމީހުންގެ ކުޅުންގަނޑު ރަނގަޅުވަމުން ދާނެ. އެގޮތުން ކަންނޭނގެ އެމީހުންގެ މިޑްފީލްޑް ގަދަވެގެން މިއުޅެނީ. އަނެއްހެން މާ ބޮޑުތަނެއް. އެކަމް ހުރާގެ ކުޅުންގަނޑު މިހާރު އަޅުގަނޑު ބުނާނެ ފުދޭވަރަކަށް މިމީހުންގެ ރޫހު ގެއްލިއްޖެ މީގެ އެމީހުން ސްކޯ ކުރުމަށް ފަހު. އެއީ މިހާރު ވެލެންސިއާ ޓީމް އެ ކުޅޭ ގޮތް. ވެލެންސިއާ ޓީމް އަދިވެސް އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް ކުޅެމުން މިގެންދަނީ ގޯލެއް ޖެހުމުގެ އަޒުމުގައި އެމީހުން ކުޅެމުން މިގެންދަނީ. އެއްގޮތަކަށް އެމީހުން އަދި ހިފަހައްޓާކަށް ނޫނޭ މި ކުޅެނީ. ދެވަނަ ރީނދޫ ކާޑު ހުއްރިއްޔާގެ އަލީ ޝަފީގަށް. މެދުތެރެއިން ވަރަށް ހިތްވަރު ކުރާ ކުޅުންތެރިއެއް އަލީ ޝަފީގަކީ. މެދުތެރެއާ ޑިފެންސް ލައިނާ ބޮޑަށް ގުޅުވާދޭ ކުޅުންތެރިޔާ އޭނައަކީ 4 ނަމްބަރު އަލީ ޝަފީގް. މޫސަގެ ކޯޗުކަމުގެ ދަށުގަ ވަރަށް ބޮޑަށް އިމްޕްރޫވް ވެފައިވާ ކުޅުންތެރިއެއް އޭނައަކީ. އޭގެ ހެއްކެއް އެއްފަހަރު ގައުމީ ޓީމުގަ ހިމެނިގެން ރާއްޖޭން ބޭރުން އެދިޔަކަން ނަމަވެސް އަޅުގަނޑު ކުރިން ފާހަގަކުރި ފަދައިން އަދި ގައުމީ ޓީމަށް ފުލް މެޗެއް ކުޅުމުގެ ފުރުސަތު ނުދީފައިވާ ކުޅުންތެރިއެއް އޭނައަކީ. އަދި އެކަމަށް އިންތިޒާރުގަ ހުރި ކުޅުންތެރިއެއް. ޖެހުން ބޮޑުތޮއްޑޫ. މަރޭ. ބޯޅަ ލިބުނު މޫސަ. މިފަހަރު އިބްރާހިމް ހަލީމް ބޯޅަ ހޯދުމުގެ ތެރޭގައި އޭނަ ވެއްޓިފަ. ވެލެންސިއާ ދެވަނަ ބަދަލެއް އަންނަން އުޅޭކަމުގެ ކުލަވަރު މިހާރު ފެންނަމުން މިދަނީ. ބޮޑަށް ލަފާކުރެވޭ ގޮތުގަ އަރިމައްޗަށް މި ބަދަލު ވެސް އަންނާނެ. ވެލެންސިއާގެ ޖަޑާ ނުވަތަ މުހައްމަދު ހަލީމް ކުޅެން ނުކުންނަން އުޅޭކަމަށް ކުލަވަރު ފެންނަމުން މިދަނީ. ވެލެންސިއާގެ ޑިފެންސް ލައިނުން ބޯޅަ ކްލިއާ ކޮށްފަ ވާރިސް ބޭރުކޮށްލި އެއްލުން ހުއްރިއްޔާއަށް. ހުއްރިއްޔާ ކުޅުންތެރިޔަކަށް ވެލެންސިއާގެ ހާފްގެ ތެރޭގަ އަނިޔާގެ ވެއްޓިފަ މިއޮތީ. ލުއްޑާ. އޭނައަކީ ހުއްރިއްޔާގެ އަރިމަތިން ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް. ވަރަށް ސްޕީޑް ބާރު ޖޯރު ހުރި ވަރުގަދަ ކުޅުންތެރިއެއް އޭނައަކީ. ހުއްރިއްޔާ ހޯދަމުންދާ ކާމިޔާބީތަކުގަ ވަރަށް ބޮޑު ބައެއް ލުއްޑާގެ ހިއްސާވެސް އެކުލެވޭ. ގާތްގަނޑަކަށް މި މުބާރާތުގަ ހުއްރިއްޔާ ކުޅުނު ކޮންމެ މެޗެއްގެ ހާލަތުގަ ލުއްޑާ އަޅުގަނޑަށް ފެނިފަވޭ. މަދު މެޗެއްގަ ނޫނީ ހާފުގެ ފަހުކޮޅު އޭނާ ބަދަލުކޮށްފަ ތަން އަޅުގަނޑަކަށް ނުފެނޭ. ވެލެންސިއާ ކުޅުންތެރިން ބޯޅަ ކުރިއަށް ފޮނުވާއިރު ވެލެންސިއާގެ ވެސް ކުޅުންތެރިން ފަހަތުގަ އެތަނުން ކޭރީ ބޯޅަ ހޯދާ ޖައްސާ ޖަމީލަށް. ޖަމީލް މަންސޫރަށް. ދެވަނަ ފަހަރަށް ޖަމީލަށް ޖައްސާ ދިނަސް ބޯޅަ މި ލިބުނީ ވެލެންސިއާގެ ނާޒިމަށް. ނާޒިމް ފޮނުވާލި ބޯޅަ މި ލިބުނީ މަންސޫރަށް. މަރޭ. ހީނާ. މަރޭ. މަރޭ ކާރި ކޭޑީ. ތަނު މަރޭ. ތަނު މަރޭ ބޯޅަ ހުރަސް ނަގާދިނުމުގެ ކުރީގެ ކުރިއަށް ކުޅުންތެރިން ދިފާއުކޮށްފަ ކޯނަރަކަށް ބޭރުކޮށްލީ. ވެލެންސިއާ ލިބޭ މި ކޯނަރަކީ ދެވަނަ ހާފުގަ ވެލެންސިއާ ލިބޭ ދެވަނަ ކޯނަރ. ފުރަތަމަ ހާފުގަ ނުވަ ކޯނަރ ލިބިފައި. މިފަހަރު ލިބޭ ކޯނަރ ނަގަން ގޮސް މިރީ ހީނާ، ޓީމުގެ މިއަދު ކެޕްޓަން. ފަހަރު މި ކޯނަރ ބޮލުން ގޯލާ ދިމާލަށް ފޮނުވާލި. އެހެންނަމަވެސް ފަހަރު އިސާގް ވަރަށް ހުޝާރު. އިސާގް އާއްމު ގޮތެއްގަ މަތިން އަންނަ ބޯޅަތަކަށް ތިރިން އަންނަ ބޯޅަތަކަށްވުރެ ހުޝާރު ގޯލްކީޕަރެއް ގޮތުގަ ބޮޑަށް ފާހަގަކުރެވިފަވަނީ. މޫސާ. އިބްރާހިމް ހަލީމް ފޮނުވާލި ބޯޅަ އިރުމަތި ފަރާތުން ބޭރުވުމުގެ ސަބަބުން އެއްލުން ހުއްރިއްޔާ. މިފަހަރު ޖެހުން ލިބިފަ މިއޮތީ ވެލެންސިއާ، ވެލެންސިއާގެ ހާފުގެ މެދަކާ ހިސާބުން. އޭނާ އަޅުގަނޑުމެންނަށް ދެ ޓީމުގެ ކުޅުންތެރިން ވެސް ފުދޭވަރަކަށް ގިނަ ފުރަތަމަ ހާފާ ޚިލާފަށް މި ހާފުގަ ފައުލްތައް ތަންކޮޅެއް ގިނަ ކަމަށް ފާހަގަކުރެވުނީ. އަދި ބޭނުމެއް ނެތް ގޮތުގަ ބޯޅަ ގިނައިރު ކުޅުމުން ބޭރުގަ އޮންނަތަން ވެސް މި ފެންނަނީ. މީގަ ފައުލް ގިނަ ވެއްޖެއްޔާ އަޅުގަނޑު ބުނާނީ ބޮޑަށް މީގަ މޮޅުވެފައި ޓީމަކަށް މީގަ ބޮޑަށް ނުރައްކާ ދައްކާނީ. ވެލެންސިއާ ޓީމް ފައުލް ކޮށްފިއްޔާ މީ ހުރާއަށް ލިބޭ ވަރަށް ބޮޑު ފުރުސަތެކޭ ގޯލް ސްކޯ ކުރަން. އޭގެ ބަދަލުގަ ހުރާ ޓީމް ޑިފެންސް ކުރާ އިރެއްގަ އެވަރަށް ފައުލް ކުރަން ވެއްޖެއްޔާ މައްސަލަ ޖެހޭނެ. ދެން ހަމަލާއަށް ދާ ކޮންމެ ބޯޅައެކޭ ހަމަ ނުރައްކާ ބޯޅައެކޭ. އެގޮތުން ބައެއް އަޅުގަނޑު ބުނާނީ މީގަ ފައުލް ތަންކޮޅެއް ގިނަ ވެލެންސިއާ ޓީމުގެ ޑިފެންސް ލައިން ކުރާލެއް. އޭގެ ބަދަލުގަ ހުރާގެ ތަންކޮޅެއް ފައުލް މަދުކޮށް މި ދައްކަނީ. އެއީ އެމީހުންނަކަށް ނެތް މިއަދު ފައުލް ކޮށްގެން ވާކަށެއް. އެއީ އެމީހުން އެބަ ޖެހޭ މީގަ ޑްރޯ ކުރަން އެބަ އެއް ގޯލް އިތުރަށް ޖަހަން. އެހެންވީމަ އެމީހުން ފައުލް ކޮށްފިއްޔާމު އެއީ ވަރަށް ބޮޑު ގެއްލުމެކޭ އެމީހުންނަށް ވާ. ވެލެންސިއާ ކުޅުންތެރިޔަކު ބަދަލުކުރީ ފޭބީ ކެޕްޓަން ކުޑަހީނާ ބަދަލުގަ ކުޅެން ނުކުތީ މުހައްމަދު ހަލީމް، ފުޓްބޯޅަ ދަނޑު މަޝްހޫރު ނަމުން ނަމަ ޖަޑާ. މި ބަދަލަކީ ހީނާ ކޮންކަހަލަ ބަދަލެއްބާ؟ މީގެ ޖަޑާއަކީ އަޅުގަނޑު ބުނާނީ ފުދޭވަރަކަށް ޑިފެންސިވް ބައި ފުދޭވަރަކަށް މިހާރަކަށް އައިސް ރަނގަޅަށް ކުޅޭ ކުޅުންތެރިއެއް. އޭނަގެ ފުދޭވަރަކަށް މި ވެލެންސިއާ ދެކެ ލޯބިވާ އޭގަ ރޫހު ފުދޭވަރަކަށް ރަނގަޅު ކުޅުންތެރިއެކޭ. އެހެން އަޅުގަނޑު ބުނާނީ ހީނާ މުޅިއެކުން ފިޓެއް ނޫނޭ މީގަ 90 މިނެޓަށް ކޮން ކުޅެލާހާ. އެހެންވީމަ ކަންނޭނގެ މީގަ ބޮޑަށް މި ޗޭންޖު މި ގެންނަނީ. އެހެންނަމަވެސް ހީނާއަކީ ވެލެންސިއާ ޓީމުގެ ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް. ގާތްގަނޑަކަށް ހަމަ ސިކުނޑީގެ ގޮތުން ހަމަ އަޅުގަނޑު ބުނާނީ ހަމަ ވެލެންސިއާ ޓީމުގެ ހުރި އެންމެ ރަނގަޅު އެކެކޭ އެއީ މިކަހަލަ ފައިނަލް މެޗްތަކެއްގަ ކުޅެން. އެހެންނަމަވެސް މީގަ އެއްލަނޑު މޮޅުވެފަ ވެއްޖެއްޔާމު މި ލީޑު އަޅުގަނޑު ބުނާނީ މިހާރު އެތިބެ މީހުން ހިފެހެއްޓެން ޖެހޭނެ. އޭގެ ބަދަލުގަ މިހާރު ގާތްގަނޑަކަށް ނިމެން ހަމަ މީދީ ގާތްގަނޑަކަށް ހައެއްކަ ހަތަރެއްކަ މިނެޓަށް ވެފަ އަޅުގަނޑު ބުނާނީ ހުރާގެ ކައުންޓަ އެޓޭކް ނޫނީ ހުރާގެ އޯލް އައުޓް ކަހަލަ އެއްޗެއް މިހާރު ދޭން ވެއްޖެ. އަދިވެސް އެމީހުންގެ އެބައި ތަންކޮޅެއް ދަށްކޮށް މި ދައްކަނީ. ދެން ބޯޅަ ދިމާވި އެތަނުން މޫސާ ހޯދާ ކުރިއަށް. ކުޑަ. މެތެރެ މޫސަ. މަންސޫރު. ޖަމީލް. އަބުޅޯ. މިފަހަރު ނާޒިމް ފައިގަ ޖެހިފަ ކޯނަރަކަށް ބޭރުވެފަ މިއޮތީ ވަރަށް މުހިއްމު ވަގުތުކޮޅެއްގެ ތެރޭގަ. މި ވަގުތުކޮޅުގެ ތެރޭގަ ހުރިހާ ކުޅުންތެރިން ވެލެންސިއާގެ ހާފުގެ ތެރޭގަ ވަރަށް ރަނގަޅަށް ކުޅެމުން މިގެންދަނީ. އިތުރު ގޯލެއް ޖަހާ މެޗު ނަތީޖާ ހަމަހަމަ ކުރެވޭތޯ އަދި މެޗު ނިމުމުގެ ކުރިން މޮޅުވެސް ވެވޭތޯ. މި ވަގުތުކޮޅު ތެރޭ ލިބިފައި ވަރަށް މުހިއްމު ކޯނަރެއްކަން އަޅުގަނޑު ދަންނަވާނީ. އަނެއްކާވެސް ހުރިހާ ކުޅުންތެރިންނަށް. ފަހަރު ހަބީބް އައިސް އަނެއްކާވެސް އަތުން ބޯޅަ ބޭރުކޮށްލީ. މި ދެ ޓީމް އެންމެ ފަހުން ބައްދަލުކުރި މެޗުގަ ހަބީބް ދެއްކި ކުޅުމާ މިއަދު ކުޅުމާ ދަންނަވާނީ ވަރަށް ތަފާތު އެބަހުއްޓޭ. ވަރަށް ކޮންފިޑެންސާއެކު މިއަދު ހަބީބް ކުޅެމުން ދަނީ. ފުރަތަމަ މެޗުގަ އަޅުގަނޑުމެންނަށް ފެނުނީ ފުދޭވަރަކަށް ނާވަސް ކުޅުމެއް އޭނަ ކުޅެފައި ވާތަން. މިއަދު މުޅިން ތަފާތު. ގާތްގާތުގަ ހުރިހާ ލިބިފައި ދެވަނަ ކޯނަރ. މިފަހަރު ވެސް ނަގަން ގޮސް މިރޭ ލުއްޑާ. އެވަރެޖް ގޮތެއްގަ ހުރިހާ ކުޅުންތެރިން ފުދޭވަރަކަށް އިސްކޮޅުން ދެ ކުޅުންތެރިން ލިބޭ ކޯނަރުތައް ވަރަށް ގިނަ ފަހަރު ނުރައްކާ ކުރޭ. ޔުއްޓޭ. އަލީ އުމަރު. ތޮއްޑޫ. އޭނަ ކައިރި ވަނީ ޖަމީލް. އަދިވެސް ތޮއްޑޫ. ތޮއްޑޫ ބޯޅަ ހިފަދާޅުމުގެ ތެރޭގަ ފާރު ޖަމީލަށް ކުރެވުނު ކުށެއް. މެޗުގެ ތިންވަނަ ރީނދޫ ކާޑު ހުއްރިއްޔާގެ ޖަމީލަށް. ހީނާ ވެލެންސިއާ މިއާ ބަދަލު ކުޑަހީނާ ބޭލުމަށް ފަހުގަ މުހައްމަދު ހަލީމް އެރުމުން. އޭގެ ފަހު އަޅުގަނޑުމެންނަށް ހުރާ ކުޅުންތެރިން ތަންކޮޅެއް ވަރުގަދަ ކޮށްލާ ކުރިއަށް ޖައްސާ ވެލެންސިއާގެ ހާފު ތެރޭގަ ބޮޑަށް ކުޅެމުންދާ ތަން ފެނޭ. ނުރައްކާތެރި ވަގުތުކޮޅެއް ވެލެންސިއާ ހިނގައްޖެ. ބަދަލު ހީނާ ފާހަގަކުރޭ ރަނގަޅު ބަދަލެއް ގޮތުގަ ބާ؟ އަޅުގަނޑު މުޅިއަކުން އެ ބަދަލާ ދޭތެރޭ މުޅިއަކުން ހިތްހަމައެއް ނުޖެހޭ. އަޅުގަނޑު ބުނާނީ އޭގަ ކުޑަ ޖަޑާ ބާލާ ބޮޑު ޖަޑާ އެތަނަށް ލާފަ ހަމަ އިންގޮތަށް ބޭންދިނަމަ ތަންކޮޅެއް ރަނގަޅުވާނެ. އެއީ ކުޑަ ޖަޑާގެ ޑިފެންސިވް ރޯލް މިހާރު ތަންކޮޅެއް ދަށްކޮށް ދައްކަނީ. އެހެންނަމަވެސް ބޮޑު ޖަޑާ އެތަނަށް ލީމަ ބޮޑަށް ރަނގަޅުވާނެ އަޅުގަނޑު ބުނާނީ. ފާރު ނިޒާމް ފޮނުވާލި ބޯޅަ އިސާކް ވަރަށް ހުޝިޔާރުކަމާ ހިފި. އިމާދު، ޗޭންޖުގެ ރަނގަޅު ނުރަނގަޅު ބޮޑަށް އެނގޭނެ މީގަ މިގޮތުން އޮވެ ނަތީޖާ ނިމިއްޖިޔާމު. ފުދޭވަރަކަށް ރަނގަޅު ޗޭންޖަކަށް ބުނެވިދާނެ. އެހެންނަމަވެސް މިހާރު 1-1ން އެއްވަރުވެއްޖިޔާމު މީގަ އެ ޗޭންޖު ރަނގަޅެއް ނުވާނެ. އެއީ ކަންނޭނގެ މީގަ ބޮޑަށް ބަލަންޖެހޭ. އެހެންނަމަވެސް ކުޅުމަށް ބަލާއިރު މިހާރު ވެލެންސިއާ ޓީމަށް ނިހިފެހެއްޓިގެން ކަހަލަ ގޮތަކަށް މި ދަނީ. އޭގެ މިޑްފީލްޑުގައި އަދާކުރަންޖެހޭ ރޯލް ބަރާބަރަށް އަދާ ނުކުރެވޭތީ. ގާތްގަނޑަކަށް ބޮޑު ޖަޑާ މީނަނީ ހަމަ ވަރަށް ބޮޑަށް ޑިފެންސިވް ރޯލެކޭ މީގަ މިހާރު ކުޅެމުން އެގެންދަނީ. އެއީ ކަންނޭނގެ ހަމައެކަނި މީގަ ކޯޗް ކޮންސަންޓްރޭޓް ކޮށްފައި ގޮތަކީ މިހާ ހިސާބަށް ދިޔާމަ ބޮޑަށް ޑިފެންސިވް ރޯލް ވަރުގަދަ ކޮށްލީ ކަންނޭނގެ ދެން ބޮޑަށް އަޅުގަނޑަށް ފާހަގަކުރަނީ އެކަހަލަ ގޮތަކަށް. ބޮލުގެ ދެމުން ލައްވާލަން މައުސޫމް. ތަން އަސަދު ބޯޅަ ހޯދި. ބޯޅަ އިބްރާހިމް ހަލީމަށް. މަންސޫރު. އައްޔަ ކައިރި ބުނަނީ ދެ ނަންބަރު ނިޒާމް. ބޭރުން ކުރި ނިޒާމް. ނިޒާމް ބޯޅަ ދެވުނު އެތަން އަނެއްކާވެސް. ކުރިއަށް ކުޅުންތެރި ދެންމެ ޖަމީލަށް ވަރަށް ރީއްޗަށް ބޯޅަ ލިބުނޭ ނަމަވެސް އޭނަ ވަރަށް ބާރަށް ފޮނުވާލި ބޯޅަ ގޯލާ ސީދާ ނުވޭ. ދެންމެ އައްޔަ ވަރަށް މަސައްކަތްކޮށްގެން ގޯލް ކުރިމައްޗަށް ވަރަށް ރީއްޗަށް ނަގާދިން ހުރަހެއް. އައްޔަ ހުރަސް ނަގާދިނުމުގެ ކުރިން ބޯޅަ ކްލިއަރ ކުރަން ދެ ނަންބަރު ނިޒާމަށް ފުރުސަތު ލިބުނު. އެހެން ނަމަވެސް އޭނަ ފަހަކަށް ބޯޅަ ލައްވާން ދާން ދެވަނަ ފަހަރުވެސް އައްޔަ ލިބުނޭ. އައްޔަ ވަރަށް ރީއްޗަށް ހުރަސްކޮށްދިނީ. ޖަމީލަށް ބޯޅަ ދިނުމުން ފުދޭވަރަކަށް ގޯލާ ބޯޅަ ދުރަށް ގޮސް ހުރީ. އޭނަ އައި ގޮތަށް ބޯޅަ ވަރަށް ބާރަށް ފޮނުވާ ދަންނަވާނީ ދެންމެ ގޯލާ ސީދާވި ނަމަ ވަރަށް ނުރައްކާތެރި ގޮތަކަށް ދާނެ ބޯޅައެކޭ. އެހެން ނަމަވެސް ފަހަރު ވެލެންސިއާ ނަސީބު ރަނގަޅީ ތަންކޮޅެއް މަތިން ބޯޅަ ދިޔަ. މެޗުގަ ދެވަނަ ހާފުގަ ބާކީ މިއޮތީ 2-3 މިނިޓެއް ކުޅުން. ވެލެންސިއާ ދެ ގޯލް ކާމިޔާބު ކޮށްފަ. ހުއްރިއްޔާ އެއް ގޯލް. ނިޒާމް. އަލީ އުމަރު. ފަތުރަ ނާޒިމަށް. ނިޒާމް. ނިޒާމް ވަރަށް މަސައްކަތްކޮށްގެން ދެންމެ ތޮއްޑޫއަށް ޖައްސާލި ނަމަވެސް ތޮއްޑޫ ތަންކޮޅެއް ފަހަތުގަ ހުރުނީ އޭނަ ލިބޭވަރެއް ނުވި. ތޮއްޑޫ ކުޅެމުން މިގެންދަނީ 16 ނަންބަރު އިބްރާހިމް ރަޝީދު ކުޅެމުން މިދަނީ އާއްމުކޮށް އަޅުގަނޑު ދުވަހަކުވެސް އޭނަ ކުޅެފައިވާ މަގާމަކަށް ނޫން، ފަރާތުގެ ސައިޑަކަށް. އެންމެ ފުރަތަމަ އޭނަ ކުޅުން އަޅުގަނޑުމެންނަށް މިދަނޑުގަ ފެނުނު ދުވަސްވަރު މެދުތެރެ ކުޅެމުން ދޭ. އޭގެ ފަހުން އަޅުގަނޑުމެންނަށް ފެނުނީ މޭން މާކަރގެ ފަހުގަ އެންމެ ފަހަތަށް ކުޅޭ ކުޅުންތެރިއެއް ގޮތުގަ. ވަރަށް ތަފާތު ރޯލެއް މިއަދު އޭނަ ކުޅެމުން މިގެންދަނީ. އަބްޅޯ. މަންސޫރަށް. ޖަމީލް. އަބްޅޯ. ވަރަށް ބާރަށް ފޮނުވާލި. ފޮނުވާ ބޯޅަ ފަހަރު ގޯލާ ސީދާ ނުވެ ނަމަވެސް ވަރަށް ބާރަށް ދިޔަ ބޯޅައެއް. އޭނާ ފާހަގަކުރި ފަދައިން ވެލެންސިއާއިން އައި ބަދަލާއެކު ހުއްރިއްޔާ އަތުގަ ގިނައިރު ބޯޅަ މި އޮންނަނީ. ވެލެންސިއާގެ ކުޅުން ގާތްގަނޑަކަށް މުޅިން ކަހަލަ ގޮތަކަށް ޑިފެންސަށް ބަދަލުވެފަ މިވަނީ. އެ ބަދަލުގެ ކާމިޔާބުކަން ނުވަތަ ނާކާމިޔާބުކަން އެނގޭނީ މި ނަތީޖާގަ އޮވެގެން މެޗު ނިމިއްޖެނަމަ. ވެލެންސިއާގެ ކޯޗް ބޭނުންވަނީ މި ނަތީޖާގަ އޮވެގެން މެޗު ނިންމާލުމަށް ކަމަށް ބޮޑަށް ލަފާ ކުރެވެނީ. އެ އިތުރު ރިސްކެއް ނުނަގާ. އިމާދު، ފުދޭވަރެއްގަ މި ކުޑަ ވަގުތުކޮޅު ތެރޭގަ ހުރާއަށް ފުދޭވަރެއްގަ ރަނގަޅު ޗާންސްތަކެއް ލިބިއްޖެ ކަންނޭނގެ މީގަ ސްކޯ ކުރަން. ދެ ލަނޑެއް، ދެ ބޯޅަ ތިން ބޯޅަ ވަރަށް ލިބިއްޖެ އިނގޭތޯ. މި އިނގޭ މިހާރު ގާތްގަނޑަކަށް އޯޕަންކޮށް އެމީހުން ސްކޯ ކުރާނެ. ހަމަ ގާތްގަނޑަކަށް ހަމަ މިހާރު މެދުތެރޭގަ ހަމަ ނެތޭ އަޅުގަނޑު ބުނާނެ. ހަމަ ގާތްގަނޑަކަށް ހަމަ ހަމަލާގަނޑު މިދަނީ ހަމަ ވަރަށް ބާރަށް. ހަމަ ގާތްގަނޑަކަށް ހަމަ ނިމެން ދެތިން ހަތަރު 2 މިނެޓެއް ވަރު ގާތްގަނޑަކަށް މި އިންނަނީ އަޅުމެން ގަޑި. ހަމަ އެހެންވީމަ ގާތްގަނޑަކަށް މި އިނދީ. އެންމެ ފަހު ވަގުތުކޮޅުގެ ކުޅުން މިހާރު ކުރިއަށް މިދަނީ. 45 މިނެޓް ނިމޭ 46 ވަނަ މިނެޓް ކުޅުން. މެޗާ ޖެހުން އާޒިމް އަސަދް ބޯޅަ ޖެހިފަ އަލީ އުމަރަށް. ދުއްޑާއި ބޯޅަ ލިބުނޭ. މުހައްމަދު އަލީމް، އަލީ އުމަރު، ނިޒާމް. އަނެއްކާވެސް އަލީ އުމަރު ބޯޅަ ލިބޭތޯ މިއުޅެނީ. އަބްލޯ. އިބްރާހިމް ރަޝީދަށް ބޯޅަ ކޮންޓްރޯލް ކުރެވުނު އެތަނުން ޖަމީލް. ތާޖު ޝަފީޤަށް. މަރޭ ފަޔާ ޖެހި ބޭރުވުމުގެ ސަބަބުން އެއްލުން ހުއްރިއްޔާ. މިހާރު މިދަނީ އިންޖަރީ ވަގުތުގެ ދެވަނަ މިނެޓުގެ ކުޅުން. ނިޒާމް ފޮނުވާލި ބޯޅަވެސް ހުޅަނގު ފަރާތުން ބޭރުވި އެއްލުން އަނެއްކާވެސް ހުއްރިއްޔާ. ވެލެންސިއާ ވަރަށް ޕްރެޝަރ ބޮޑު ވަގުތުކޮޅެއް. މި ނަތީޖާގައި މެޗު ނިންމާލައިފިނަމަ، 49 ވަނަ ގައުމީ ފުޓުބޯޅަ މުބާރާތުގެ ތަށި ވެލެންސިއާ ލިބޭނެ. މި ޖެހިޖެހިގެން ވެލެންސިއާ މި ތަށި ލިބޭ ދެވަނަ ފަހަރު ކަމުގައި ވާނެ. މިފަހަރު އަލީ ޝަފީޤަށް ކުޅުނު ކުށެއް. ވެލެންސިއާގެ އަލީ އުމަރު ވަނީ ހުއްރިއްޔާގެ ހާފު ތެރެއަށް ވެއްޓިފަ. އޭނާ ގޭމު ނިމެން ދަނިކޮށް، ވަރަށް ފޯރިގަދަ ހިސާބަކަށް އާދެވިފަ މިވަނީ. ވެލެންސިއާ ލީޑް ކުރަނީ، ހުއްރިއްޔާ ކުރިއަށް ޕުޝްކޮށްގެން ގޯލެއް ޖަހާ އެއްވަރު ކުރަން މަސައްކަތް ކުރަމުން ދަނީ. މީ އަޅުގަނޑު ބުނާނީ ކުޑަ ތަންކޮޅެއް ލަސްވެއްޖެ ހުރާގެ އޯލް އައުޓް. އެ ގާތްގަނޑަކަށް އެމީހުންގެ އޯލް އައުޓް މި އެޓޭކް ގާތްގަނޑަކަށް މި ފެށީ ހަމަ ގާތްގަނޑަކަށް މެޗު ނިމެން ގާތްގަނޑަކަށް 5 ވަރަކަށް މިނެޓު އިންދާ. އަޅުގަނޑު ބުނާނީ އޭގެ 15 ވަރަކަށް މިނެޓު ކުރިން ފެށި ނަމަ އޭތި މަޑުމަޑުން ކާމިޔާބު ކުރެވިދާނެ. އެހެންނަމަވެސް ކުޑަ ތަންކޮޅެއް ލަސްވެއްޖެ. މިހާރު ހަމަ ގާތްގަނޑަކަށް މި ހަމަ ބާކީ ހަމަ 1 މިނެޓް ނޫނީ ނިމޭވަރު ގާތްގަނޑަކަށް ހަމަ 20އަކަށް ސިކުންތެއް މިހާރު މި އިނީ ގާތްގަނޑަކަށް. މި ހިސާބުން ވެލެންސިއާއާ ހުރާ 49 ވަނަ ގައުމީ ފުޓުބޯޅަ މުބާރާތުގަ ބައްދަލު ކުރި މެޗް 2-1ން ވެލެންސިއާ ކާމިޔާބުކޮށްގެން މުބާރާތުގެ ތަށި ވެލެންސިއާ ހޯދީ. ގައުމީ މުބާރާތުގެ ތަށި ފުރަތަމަ ފަހަރަށް އަތޮޅުތަކަށް ގެންދިއުމަށް ހުއްރިއްޔާ ކުރަމުން އައި އުއްމީދު އަނެއްކާވެސް އިތުރު އަހަރަކަށް ދިގުދެމިގެން މިދިޔައީ ނުވަތަ އިންތިޒާރު އަނެއްކާވެސް ދިގުދެމިގެން ދާ ގޮތް މި ދިމާވީ. އެހެނަސް މި ސީޒަނުގަ ހުއްރިއްޔާ ވަނީ އަތޮޅުތަކުގެ ތެރެއަށް އެއް ތަށި ގެންގޮސްފައި ޕޮމިސް ކަޕް. ގައުމީ މުބާރާތުގެ ފައިނަލްގަ ދެފަހަރު ކުޅެގެން އެ ދެފަހަރުވެސް ހުއްރިއްޔާގެ ނަސީބު އެހީ ނުވޭ ދަންނަވަން ޖެހެނީ. މިއަދުގެ މެޗުގައިވެސް ވަރަށް ރަނގަޅު ފުރުސަތުތަކެއް ދެ ޓީމަށް ވެސް ލިބޭ. ހުއްރިއްޔާގެ ފުރުސަތު ތެރެއިން އެއް ފުރުސަތު ބޭނުންކުރެވޭ ޓީމަށް އެއް ގޯލް. އެހެންނަމަވެސް ވެލެންސިއާ ލިބުނު ފުރުސަތު ތެރެއިން ދެ ފުރުސަތު ބޭނުންހިފުމުގެ ސަބަބުން ވެލެންސިއާ ދެ ގޯލް ކާމިޔާބު ކުރީމަ ނަތީޖާ 2-1ން ވެލެންސިއާ ކޮޅަށް މި ނިމިގެން ދިޔައީ. މީ މިފަހަރުގެ ގައުމީ މުބާރާތުގަ މި ދެ ޓީމުގެ ހަތަރު ކުރިމަތިލުމުގެ ތެރެއިން ވެލެންސިއާ މޮޅުވި ފުރަތަމަ ކުރިމަތިލުން. އެހެންނަމަވެސް އެންމެ މުހިއްމު ކުރިމަތިލުން ވެލެންސިއާ މި ކާމިޔާބު ކުރެވުނީ. ނަތީޖާގެ ގޮތުން ވެލެންސިއާ 49 ވަނަ ގައުމީ ފުޓުބޯޅަ ތަށި ލިބުނީ. 48 ވަނަ ގައުމީ ފުޓުބޯޅަ ތަށި ވެސް ވެލެންސިއާ ހޯދާފަވަނީ. ޖެހިޖެހިގެން ދެ އަހަރު ވެލެންސިއާ މި ތަށި ލިބުނީ. އެހެންކަމުން ރާއްޖޭގެ މި ފުޓުބޯޅައިން 50 އަހަރު ފުރޭ ރަން ޔޫބީލް އަހަރު ތަށި މިލްކު ކުރަން ނުކުތުމުގެ ފުރުސަތު ލިބިފައި ހަމައެކަނި ޓީމަކަށް ދަންނަވާނީ މިހާރު ކްލަބް ވެލެންސިއާއޭ. މި 48 ވަނަ މުބާރާތާ 49 ވަނަ މުބާރާތުގެ ތަށި ވެލެންސިއާ ހޯދުމުގެ ސަބަބުން 50 ވަނަ މުބާރާތަށް ނުކުންނައިރު ތަށި މިލްކު ކުރަން ވެލެންސިއާ ރަނުގެ ފުރުސަތެއް، ރަން ޔޫބީލާ ދިމާކޮށް ރަނުގެ ފުރުސަތެއް މިއޮތީ ލިބިފަ. ތާރީޚީ މުނާސަބަތެއް މިފަހަރުގެ މުބާރާތަށް ވެލެންސިއާ ކުރިމަތިލައިގެން ނުކުތްއިރު ވެލެންސިއާގެ 20 ވަނަ އަހަރީ ދުވަސް ވެސް މި އަހަރުގެ ތެރޭގަ ފާހަގަކުރި. އެހެންކަމުން ވެލެންސިއާގެ 20 ވަނަ އަހަރީ ދުވަސް ނުވަތަ އަހަރީ ހަފްލާ މިފަހަރުގެ ކާމިޔާބު އެކުވެގެން ދިޔުމުގެ ސަބަބުން މިއަހަރަކީ މި ސީޒަނަކީ ވެލެންސިއާ ވަރަށް ކާމިޔާބު ސީޒަނެއް ކަމުގަ ދަންނަވަން ޖެހެނީ. މި ސީޒަނުގަ ވެލެންސިއާ ކުޅުނު ދެ ފައިނަލް ވެސް ކާމިޔާބުކޮށް ދެ ތަށި ވެލެންސިއާ ގެންދިޔައީ. މުބާރާތުގެ ފުރަތަމަ ތަށި އެއީ ކަޕް ވިނާސް ކަޕް ގެންގޮސްފަ ވަނީ ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް. ދެން ކުޅެވުނީ އެފްއޭ ކަޕް. އެ މުބާރާތުގެ ތަށި ގެންގޮސްފަ ވަނީ ކްލަބް ވެލެންސިއާ. ދެން ކުޅެވުނީ ޕޮމިސް ކަޕް. އެ ތަށި ގެންގޮސްފަ ވަނީ ހުއްރިއްޔާ. ދެން މި ކުޅެވުނީ ގައުމީ މުބާރާތް. ގައުމީ މުބާރާތު ތަށި މި ގެންދިޔައީ ކްލަބް ވެލެންސިއާ. އެހެންނަމަވެސް ލީގް ޗެމްޕިއަންކަން ހޯދާފަ ވަނީ ހުއްރިއްޔާ. މި ނަތީޖާތަކަށް ބަލާއިރު މި ސީޒަނުގެ އެންމެ ކާމިޔާބު ކްލަބެއް ކަމުގަ ދަންނަވަން ޖެހެނީ ކްލަބް ވެލެންސިއާ. ދެން ހުއްރިއްޔާ. ހުއްރިއްޔާއަކީ ޕޮމިސް ކަޕް ޗެމްޕިއަން އަދި ލީގް ޗެމްޕިއަން. މި ކްލަބް މި ޗެމްޕިއަންޝިޕް ހާސިލްކުރާ ވިދިވިދިގެން ދެވަނަ އަހަރު. އިނާމްތައް ބައްސަވާ ދެއްވުމަށް އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިއަހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ލީގް ޗެމްޕިއަން ޓީމް، ހުއްރިއްޔާ ސްޕޯޓްސް ކްލަބް. ރަނަރ އަޕް ޓީމް، ހުއްރިއްޔާ ސްޕޯޓްސް ކްލަބް. އެފްއޭ މޯލްޑިވްސް އިން ދޭ މެޑަލް. ޗެމްޕިއަން ޓީމަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ތަށި، އެފްއޭ މޯލްޑިވްސް އިން ދޭ އިނާމާ މެޑަލް. ކްލަބް ވެލެންސިއާ. އާދެ، ފައިނަލް މެޗްގެ އޮފިޝަލުން ކޮމިޝަނަރ މުޙައްމަދު އަމީޒް، ރެފްރީ އަލީ ސަލީމް، އެސިސްޓެންޓް ރެފްރީ އަޙްމަދު އަބީރު، އެސިސްޓެންޓް ރެފްރީ އަޙްމަދު އަމީޒް، ބަދަލު ރެފްރީ ރިޔާޒް ރަޝީދު. ޝުކުރިއްޔާ.